ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މިހާރު ކޮން ބޭފުޅަކުތޯ؟ ވަޑަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ނޫރު، މިހާރުގެ ފަރާތު، ސޮރީ، ހުރިހާގެ ފަރާތުން. އަޅުގަނޑު އޮޅުވާލެވުނީ ގާތްގަނޑަކަށް. ސޮރީ، އެ ހަމަ ކުޑަކޮށް. އަރެ، ކުރެގެ. މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ، ނޫބަޑި މައްސަލާގަ މަނިކުފާނު ދެއްވި ބަޔާނުގެ ސަބަބުން ދައުލަތުން މިވަނީ ބައި ބިލިއަނެއްހާ ރުފިޔާ ދީފަ. އެ މައްސަލާގަ އެގްރިމެންޓް ބާތިލް ކުރެއްވީ މަނިކުފާނު. މިއަދު ވެސް މަނިކުފާނު ވިދާޅުވެއްޖެ އެތައް އެގްރިމެންޓެއް ބާތިލް ކުރެއްވި ކަމަށް. ނޫބަޑި މައްސަލާގަ ފަހުން މަނިކުފާނު ދައުލަތާ ދެކޮޅަށް ހެކިބަސް ދެއްވީ ކީއްވެގެންތޯ؟ މި ތި މައްސަލަޔަކީ އަޅުގަނޑާ ދެކޮޅަށް މި ދައުލަތުން އޭރުގަ އުފުލި މައްސަލައެއް. އުފުލައިގެން ކޯޓަށް ގޮސް، ކޯޓް މަރުހަލާ ވަރަށް ގިނަ ދުވަސްވެގެން ގޮސް ނިމުނު މައްސަލައެއް. އަޅުގަނޑާ ދެކޮޅަށް ތީގަ އެއްވެސް ތިން ދައުވާއެއް ކަންނޭ ކުރީ، އެއްވެސް ދައުވާއެއް ސާބިތު ނުވާ ކަމަށް ނިންމާފައި މައްސަލައެއް ތީ. ދެން ތީގެ ތަފްސީލަކަށް ދާކަން ވަންޏާ މި ތި ވިދާޅުވަނީ އަޅުގަނޑު ދިން ބަޔާނެއްގެ ސަބަބުން މި ދައުލަތަށް މީގެ ގެއްލުންތަކެއް ވީއޭ ދެއްތޯ؟ އެހެން ވާކަމަށް ވިސްނާލަބަ. މި އަޅުގަނޑު މިސާލަކަށް ދިން ބަޔާނެކޯ. ބަޔާނެއް ދީގެން މިކަމުގަ މިއޮތީ އެއްކޮޅުގަ ނޫމަޑި، އަނެއްކޮޅުގަ ސަރުކާރު. އިނގޭތޯ ވިސްނާލަބަ މި ދަންނަވަނީ. އެކޮޅުން ކްލެއިމް ކޮށްފަ އޮތީ ކޮންމެސް އަދަދެއް. ހަނދާންވަނީ 150 ކޮންމެސް މިލިއަން ޑޮލަރެއް. މި އޮއްވަ އަޅުގަނޑު ދިން ބަޔާނެއްގެ ސަބަބުން ސަރުކާރު ދައުލަތުގެ ކޭސް ލޫޒް ވާ ކަމަށް ވަންޏާ، އެމީހުން ކީއްވެތޯ އެއްބަސްވީ ކޯޓުން ބޭރަށް މިކަން ނެރެ، ދެފަރާތަށް އެއްބަސްވެ، އޭގެ ތިންބައިކުޅަ އެއްބައި ކުޑަ އަގަކަށް 50 ކޮންމެސް މިލިއަނަކަށް. ވިސްނާލަބަ. ވިސްނިވަޑައިގެންތޯ ދެން. އަޅުގަނޑު ދިން ބަޔާނެއްގެ ސަބަބުން ދައުލަތަށް ކޭސް ލޫޒް ވާ ކަމަށް ވަންޏާ، އެމީހުން އޭގެ ހިފަހައްޓާ ނޫންތޯ، ހިފަހައްޓައިގެން އެމީހުން ބޭނުންވާ ގޮތަށް، އެމީހުންނަށް މިތި ވިންވާ ގޮތަށް އެއްކަމަށް ވަންޏާ، ދައުލަތުން، މި ދައުލަތަށް ފައިދާވާ ގޮތަށް އެމީހުން ކޯޓުން ބޭރަށް ނުކުމެ، މި އާބިޓްރޭޝަން ބޭރަށް ނުކުމެ، އޭގެ ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ކުޑައަކަށް އެމީހުން އެއްބަސްވީ ބުއްދި ގަބޫލު ކުރާ ވާހަކަ ނޫން. އަޅުގަނޑު ދިން ބަޔާނަކާ ގުޅިގެން ނޫނީ، އަޅުގަނޑާ ގުޅިގެން ހިނގި ކަމަކާ ގުޅިގެން ވެގެން އުޅޭ ކަމެއް. މީ އޭރުގެ ސަރުކާރުން، މިދިޔަ ސަރުކާރުން ދެފަރާތް ގުޅިގެން އަޅުގަނޑު ރީޑު ކުރާ ގޮތް މީ އިނގޭތޯ. މީކީ އެއްގޮތަކަށް ވެސް މީ އަޅުގަނޑު ހަމަ ތަނަކުން އަދި މީ މައުލޫމާތުތަކެއް މީގަ އަޅުގަނޑު އަތުގަ މީ ހުރެގެން ދަންނަވާ ވާހަކައެއް ނޫން. އެކަމަކު އަޅުގަނޑަށް މުޅި ރީޑު ކުރެވޭ ގޮތަކީ ދެފަރާތުން ކޯޓުން ބޭރަށް މައްސަލަ ނެރެ، މީގަ މިއޮތީ ދެފަރާތުން ބޭނުންވާ މީގަ އަންޑަހޭންޑް ކަންތައްތަކެއް އޭރުގެ ސަރުކާރު ތެރެއިން ކޮރަޕްޝަންގެ އަމަލުތަކެއް ހިންގާ ކަޓު ނަގައިގެން މިދިޔަ ސަރުކާރުގެ ބަޔަކަށް ފައިސާ ލިބޭ ގޮތަށް ނިންމާފަ ޑީލެއް ނިންމާލާފަ އަޅުގަނޑު ބޮލުގަ އަޅުވަން މަސައްކަތް ކުރި. އޭތި ކާމިޔާބު ނުވި ކޯޓު ތެރޭ. އެއީ ފެންނަ ކަމެއް. ދެން އެއާ ވިދިގެން އަޅުގަނޑުގެ ސުވާލެއް އެބައޮތް މަނިކުފާނަށް. މަނިކުފާނު ތި ދަންނަވާ ކަޓުން ބައެއް މަނިކުފާނަށް ލިބޭ. އަޅުގަނޑަށް ކިހިނެއްތޯ ލިބޭނެ؟ އެބޭފުޅުން ނެގި ކަޓެއް މިސާލަކަށް ނެގި ނަމަވެސް. ތި ވަރަށް އަޖައިބެއްކަ ކަމެއް ތިޔަތި. މިހާރު އެހެންނަމަވެސް މި މަޖިލީހު ކޮމިޓީއަށް މަނިކުފާނު ހާޒިރު ކުރެވުމުން މަނިކުފާނު އިތުރުފުޅު ހެއްދެވި ކަމަށް ވަރަށް ބޮޑު ތުހުމަތުތަކެއް އެބަ ކުރޭ. މަނިކުފާނު މިއަށް ދަންނަވަން. މިހާރު ތި ވިދާޅުވި މަޖިލީހަށް ހާޒިރު ކުރި ދުވަހެއްގެ ވެސް ފަހުން މި މައްސަލަ ދައުލަތުން އަޅުގަނޑާ ދެކޮޅަށް އުފުލި. އެ ހުރިހާ ހެކިތަކެއް ހުންނާނެ ދެއްތޯ؟ އެ ހުރިހާ ހެކިތަކެއް ހުރެގެން ގޮސް މިކަން ނިންމާ، މި 3 އަހަރެއްހާ ދުވަސް ވީ ކަންނޭ ކޯޓު ތެރޭގަ މި މައްސަލަ. ދެން އަޅުގަނޑާ ދެކޮޅަށް މި މައްސަލަ ލީ އަޅުގަނޑު މޭޔަރު ކަމަށް އެޕްލިކޭޝަން ފޯމް ލީތާ 2 ދުވަސް ފަހުން. މީ ސިޔާސީ ދައުވާއެއް. އޯކޭ، މޫވިން އޮން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މަނިކުފާނުގެ ސަރުކާރުގެ އެކި އެކި ސިޔާސީ މަގާމުތަކުގަ ގިނައިން ތިއްބެވީ އޯލެވެލް ފެންވަރު ވެސް ނެތް، އަދި ރައްޔިތުން ކުރިމަތީގަ ބަރަހަނާ ވެފައިވާ ތިބި މީހުން. މީގެ ތެރެއިން ބައެއް މީހުންގެ ފާޑު ފާޑުގެ ފޮޓޯތައް ސޯޝަލް މީޑިއާގަ ދައުރުވަމުން އެބަ ގެންދޭ. މަނިކުފާނަށް ވެސް ފަހަރެއްގަ ފެނިވަޑައިގެންފައި ހުރެދާނެ. މިފަދަ މީހުން ގޮވައިގެން މަނިކުފާނު ތިކުރައްވަނީ ކޮން ކަހަލަ އަބުރުވެރި ވެރިކަމެއްތޯ؟ މި ދެން އާދެ، ނިމުނީތޯ؟ ދެން ހަމަ ރައްޔިތުން ގަބޫލުކޮށްގެން ތިބެންވީތޯ؟ މިއީ މަތީ ތައުލީމް ހާސިލްކޮށްގެން ތިބި އެތައް ހާސް ޒުވާނުންނަކަށް މަނިކުފާނު ކުރައްވާ މަލާމާތެއްކަމަށް ގަބޫލުފުޅު ނުކުރައްވަންތޯ؟ މި އެއްގޮތަކަށް ވެސް ރަނގަޅު މައުލޫމާތެއް ނޫން މި އަޅުގަނޑު މަގާމްތައް ދީފަ ތިބީ ނުކިޔަވާ ތިބި މީހުންނަށޭ. މިސާލަކަށް ކެބިނެޓަށް ބެލި ނަމަވެސް، ރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ ޕީއެޗްޑީ ހޯލްޑަރުން ހިމެނޭ ކެބިނެޓް މި އިނގޭތޯ. މި އެތައް ބައެއް މާސްޓަރސް ޑިގްރީ ހަދާފަ އަދި އެތައް ބެޗްލަރސް ޑިގްރީ ހަދާފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. ދެން މި ފިގަރސްތައް އަޅުގަނޑު ހަމަ މި ލިޔުމުން ތިބޭފުޅުންނަށް އަރުވަން ދަންނަވާނަން. ކިޔަވައިގެން ތިބި މީހުން އެއް ސަރުކާރެއްގެ އެންމެ ގިނައިން އެމްޕްލޯއި ކުރެވިފަ އޮންނާނީ މި ސަރުކާރު. އިނގޭތޯ؟ ކިޔަވައިގެން ތިބި މީހުން މަގާމްތަކަށް އެމްޑީޒުން ގޮތުގަ ވިޔަސް، އަދި މިނިސްޓަރޒުން ގޮތުގަ ވިޔަސް ލުމުގަ ވަރަށް ބޮޑު އިސްކަމެއް ދީފަ އޮންނާނެ. މިހާތަނަށް ލާފަ ތިބި މިހާރު ބައްލަވާ، މި މަތީގަ މި ހިންގަން ތިބި މީހުންގެ ވަނަވަރުތައް ބައްލަވާލެވި މިކަން ފާހަގަވާނެ. އަދި އޭގެ ވެސް އިތުރަށް ހަމަ މި ފުރަތަމަ ފަހަރަށް ވަރަށް ގިނަ ތަންތަނުގަ ހިންގުމަށް އަންހެން ބޭފުޅުން އިސްކޮށްފަ އޮންނާނެ ކުރީގެ އެއްވެސް ސަރުކާރަކުން ނުކުރާވަރަށް. މަނިކުފާނަކީ ބަހާ އަމަލާ ދިމާނުވާ ރައީސެއްކަމަށް މިހާރު ގިނަ ރައްޔިތުން ގަބޫލުކުރަން ފަށައިފި. މަނިކުފާނު ދޮގު މައްޗަށް ދޮގު ހަދާ، އަދި އެ ދޮގުތައް ފޮރުވަން އިތުރަށް ދޮގު ހަދާތީވެ، ރައްޔިތުން މަނިކުފާނު އެކި އެކި ނަމުން ގޮވަން ފަށައިފި. ކޮރަޕްޝަންގެ އަމަލުތައް އިންތިހާ އިތުރުވެ، ސަރުކާރުގެ މަތީ ފަޑިން މިހާރު ގިނައީ ވަގުންގެ ޓެގު އެޅިފައިވާ މީހުން. މިހާ އަވަހަށް ރައްޔިތުންގެ ގިނަ ބަޔަކު މަނިކުފާނު ދެކެ ނޫނީ މަނިކުފާނުގެ ސަރުކާރު ދެކެ ފޫހިވާން ޖެހުނީ ކީއްވެގެންތޯ؟ ތީ ތިބޭފުޅުން ބަންޖެއް ގޮތުން ކިޔާ އެއްޗެއް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އިނގޭތޯ. މިހާރު ތާއީދަކީ މި އިންތިޚާބުތަކުން ޑިޓަމައިން ކުރާ އެއްޗެއް. މި ސަރުކާރު އައިފަހުން ބޭއްވި ބައި އިލެކްޝަންތައް ބައްލަވާ، ކޮން ޕާޓީއަކުންތޯ ވިންކޮށްފަ ހުރީ؟ މޯ ދެން 90% އަޅުގަނޑަށް ހީވަނީ ޕީއެންސީން ވިން ކުރީ. ތާއީދު އޭގެން ފެންނާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ސުވާލެއް ކުރިއަށް ދާނަން އިނގޭތޯ. އަޅުގަނޑު ވެސް އެބަހުރި ދެން މަނިކުފާނާ އަޅުގަނޑު ތަންކޮޅެއް ފަސޭހަކޮށްލަމުގެ ފަހަރަކު ސުވާލަކަށް އަޅުގަނޑު ކުރިއަށް ދާނަން. ތެންކް ޔޫ. އަނެއް އެހެންވީމަ، މިހާރު ސަރުކާރުން ބައެއް މަޝްރޫއުތައް ދެން ފާހަގަކޮށްލާނަން. މި ފަހުން ބައެއް ރަށްރަށުގަ މި ފުލުސް އިދާރާތައް އެޅުމަށް ސަރުކާރުގެ ބައެއް ކުންފުނިތަކާ ހަވާލުކުރި. އެގޮތުން އެމްޓީސީސީއާ، އާރްޑީސީއާ، ފެނަކަޔާ މިވަނީ ހަވާލުކޮށްފަ. ދެން އަޅުގަނޑުގެ މި އުފެދޭ ސުވާލަކީ ކީއްވެގެންތޯ ސަރުކާރުގެ ފަރާތުން ފެނަކަޔާ މި އެއްބައި މި ހަވާލުކުރީ؟ އެ ސަބަބަކީ ފެނަކަޔަކީ މިހާރު ހަމަ ފެނަކައިގެ ވަރަށް ބޮޑު ދަރަންޏެއް އެބަ. އެހެންވީއިރުގަ މިހެން ވަންޏާ މި ހަމަ މި ފެނަކައިގެ ބޮލުގަ އިތުރު ދަރަންޏެއް ނޫންތޯ މި ވަނީ؟ ކޮން ސަބަބަކާ ހުރެތޯ ފެނަކަޔާ މި އެއްބައި ހަވާލުކުރީ؟ އެކަން ސާފުކޮށްލަދެވިދާނެތޯ؟ މިފަހަރު މިދަނީ ކުންފުނީގެ މައި މަސައްކަތުގެ ބާވަތުން މަޝްރޫއު ހަވާލުކުރުމުގެ ޕްރޮސެސްއެއް ނޫން. މި އަހަރާ މި އަންނަ އަހަރާ އަޅުގަނޑުމެން މި ހިންގަނީ ޚާއްޞަ އޮޕަރޭޝަނެއް. އެގޮތަށް ދެން ޓާމިނޮލޮޖީ ބޭނުން ކުރަމާ ހިންގަވާ. ޚާއްޞަ އޮޕަރޭޝަނެކޭ މި ދެންނެވީ އާއްމުކޮށް މިކަން ކުރާ ޒާތުގެ ކަމެއް ނޫން މި ކުރަނީ. ފެނަކައަކީ ތި ވިދާޅުވިހެން ފެނާ ކަރަންޓާ ނަރުދަމާގެ ޚިދުމަތް ދޭ ކުންފުންޏެއް. އެކަމަކު މި ފަހަރު އަޅުގަނޑު މި ސަރުކާރުގެ އެސްއޯއީތައް ނަގާފަ މި މަސައްކަތް މި ހަވާލު ކުރަނީ، މި އެ ރަށެއްގަ މިވަގުތު މޮބިލައިޒް ވެފަ އޮތީ ސަރުކާރު ކޮން ކުންފުންޏެއްތޯ މި ބެލީ. އިނގޭތޯ؟ މޮބިލައިޒޭޝަން ކޮސްޓް އޭރު ކިހިނެއްތޯ އެވީ؟ ގާތްގަނޑަކަށް ޒީރޯ ވީ. އިނގޭތޯ؟ ދެވަނަ ކަމަކަށް ސަރުކާރުގެ 100% އެސްއޯއީއަކަށް ނޫނިޔާ ސަރުކާރުގެ މެޖޯރިޓީ ޝެއާ އޮންނަ ކުންފުންޏަކަށް ހަވާލު ކުރީމަ، ފިނޭންސް މިނިސްޓްރީން ވީކްލީކޮށް ނޫނިޔާ މި އެ ނީޑް އަންނަހާ އަވަހަކަށް ކޭސް އެ ސިޓުއޭޝަނަކަށް ބޭނުންވާ ވަރަށް ފައިސާ ދޫކުރެވޭ ގޮތަށް، މެނޭޖް ކުރެވޭ ގޮތަށް ހެދީމަ، ޚަރަދު ވަރަށް ފަސޭހައިން އެބަ މި މެނޭޖް ކުރެވޭ. ތިންވަނަ ކަމަކީ، ސަރުކާރުގެ ކުންފުނިތައްވީމަ، ފިނޭންސް މިނިސްޓަރަށް އެބަ އެނގޭ ކުންފުނިތަކަށް ވަކި ވަރެއްގަ އަގުތައް ހިފަހައްޓަން. އެހެން ގޮތަށް ދަންނަވަންޏާމު، މި މެޓީރިއަލް ގަންނަން ދާ އަގު އެޓް ކޮސްޓުގަ ގާތްގަނޑަކަށް މިހާރު މި އެގްރީމަންޓްތައް މިއަދު ދެއްކުނު ޗާޓްތަކުގަ ހުރި ހުރިހާ އެގްރީމަންޓްތައް އެހެރީ އެޓް ކޮސްޓުގަ ގާތްގަނޑަކަށް ހެދިފަ. އިނގޭތޯ؟ އެމްޓީސީސީ އެކަނި އެމީހުންގެ ކުންފުނީގަ އޮންނަ އިދާރީ ކޮންމެސް މިންގަނޑެއްގެ ތެރެއިން 3% ޕްރޮފިޓެއް ލާންޖެހޭތީ އެވަރު ލާދީފަ އިންނާނެ. އެހެން ހުރިހާ އެންމެން އެހެރީ އެޓް ކޮސްޓުގަ. އެހެންވީމަ ތިން ފައިދާއެއް އެބަވޭ. އެހެންވީމަ އެ ކަންކަމުގެ ތެރެ އެ ގޮތަށް މި ގެންދާ ކަމަށް ވަންޏާ މި ފެނަކަ ވެސް މީގެ ތެރެއަށް ލަނީ. ފެނަކައިގަ ތިބި އެތައް ހާސް މުވައްޒަފުންނެއް ކުރީ ސަރުކާރުން ނަގާފަ. ދެން އަޅުގަނޑު މީގެ ތެރޭ ހަމަ ގިނަ މީހުން ރިޓެއިން ކޮށްފަ އެހެރީ އަޅުގަނޑު ވައުދުވި ގޮތަށް. އިނގޭތޯ؟ އެ މީހެއްގެ ޕާޓީއެއް ވެސް ނުބަލާ. އެހެންވީމަ މި މުވައްޒަފުންގެ ބޭނުން ވެސް ހިފޭނެ. އިނގޭތޯ؟ މޮބިލައިޒް ވެފަ އޮތް ރަށެއްގަ އެ ސަރުކާރުގެ އެހެން މަޝްރޫއު ހިންގަން އޮވެއްޖިޔާ ފެނަކައާ ހަވާލުކޮށްލައިގެން ފުލުސް އިދާރާ އެޅުން ކަމުގަ ވިޔަސް، އަދި ސްކޫލެއްގެ މި ސިވިލް ވޯކްސް ކުރުން ކަމުގަ ވިޔަސް، ދެން އެހެން ކަމެއް ވިޔަސް ކުރަން ހަވާލު ކުރީމަ، ދެން ބޭނުންވާނީ ކޮންމެސް ވަރަކަށް ސްކިލްޑް ލޭބަ ބޭނުންވެދާނެ. ސްކިލްޑް ލޭބަ ބޭނުންވާ ހާލަތްތަކުގަ ދެން ހަމަ ހުއްދަ އެބަ ދެން އެ ސްކިލްޑް ލޭބަ މި ސޯސް ކުރަން އިނގޭތޯ. ދެން އަނެއްކާ މި ހަމަ ތަކުރާރު މި ކޮށްލެވެނީ، މި ބަލްކްކޮށް ޕްރޮކިއުއަރ މި ކުރަނީ. އެހެންވީމަ މި ނިޒާމް މި ޚާއްޞަ އޮޕަރޭޝަނަށް މި ހިނގަނީ މި 2 އަހަރު ދުވަހަށް. މި 2000 ޕްލަސް މަޝްރޫޢު ނިންމާލަން. ދެން ހަމަ މިއާ ގުޅިގެން އަޅުގަނޑު ހަމަ އަހާލަން މި ބޭނުންވަނީ ފެނަކަޔަކީ ދެން ހަމަ ރައީސް ތި ފާހަގަކުރެއްވިހެން ފެނާ ކަރަންޓާ މި ހުރިހާ މި ހިދުމަތެއް ދޭ ކުންފުނި. ދެން އާރްޑީސީއަކީ ހަމަ މި މަގު ހެދުން ދެއްތޯ. ދެން އަޅުގަނޑު މި ހިތަށް މިއަންނަނީ ކީއްވެގެންތޯ މި ދެ ކުންފުންޏަށް ދީފަ ދެން އަމިއްލަ ކުންފުނިތަކާ މި މަޝްރޫޢުތައް ހަވާލު ނުކުރަނީ. އަމިއްލަ ކުންފުނިތަކާ މަޝްރޫޢުތައް ހަވާލު ނުކުރާ ސަބަބަކީ ކޮބާތޯ؟ ދެންމެ ދެންނެވި އެއްޗެއް ހަމަ އިސްލާހު ކޮށްލަން ބޭނުން ތި ސުވާލު ކޮށްލުމާ ތިޔަ ދޭ ޖަވާބާ އެކީގަ ހަމަ ކުރިން ޕްރެސް ކޮންފަރެންސްގަ މިއަދު އަޅުގަނޑު ދެންނެވިން ބައެއް މަޝްރޫޢުތައް ކުރިއަށް އޮތްތާ ދޫކުރާނަމޭ ޓެންޑަ ޕްރޮސެސް ކުރަން ޕްރައިވެޓް ސެކްޓަރ. މި 2000 މަޝްރޫޢުގެ ތެރޭގަ ހިމެނޭނެ ގޮތަށް އަޅުގަނޑު ދޫކޮށްލާ މަޝްރޫޢުތައް ކޮންމެސް ވަރަކަށް ގިނަ މަޝްރޫޢުތައް މި ދެންނެވި ޚާއްޞަ އޮޕަރޭޝަނުން އެސްއޯއީތަކާ މި ހަވާލުކުރީ. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި މޭ މި ފެށުނީ މޭ ޖޫން ހިސާބުން ފެށިގެން ދެން ޓެންޑަރ ކުރެވޭނެ ބައެއް މަޝްރޫޢުތައް ޕްރައިވެޓް ސެކްޓަރ ވެސް ދޫކޮށްލަން. އެއީ ޕްރައިވެޓް ސެކްޓަރގަ އުޅޭ ސަރުކާރުގެ މަޝްރޫޢުތައް ނަގައިގެން ވިޔަފާރި ކުރާ މި އާމްދަނީ ހޯދާ ކުންފުނިތައް އެބަހުރި ހަމަ. އެކަމަށް ޚާއްޞަކޮށް އުފައްދަން މިއަދާ ހަމައަށް އައި ކުންފުނިތައް އެބަހުރި. އެ ކުންފުނިތައް ޑައިޑް އައުޓް ވާނެ އަޅުގަނޑުމެން މަޝްރޫޢުތައް ނުދެންޏާ. އަދި އާންމުކޮށް ހަމަ ޖުމްލަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ވެސް އަސަރު ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ސަރުކާރުގެ މަޝްރޫޢުތައް މި 2000 ޕްލަސް 2130 މަޝްރޫޢުގެ ތެރެއިން ދޫކުރާނަން ޕްރައިވެޓް ސެކްޓަރ ވެސް. އަދި އަޅުގަނޑުގެ އެބައޮތް އިތުރު ސުވާލެއް. މީ މިހާރު މިސާލަކަށް އިނގޭތޯ، ހަމަ މިސާލެއް ދަންނަވާ، އަޅުގަނޑުމެން މި އިއުލާން ކުރި ހައުސިން މަޝްރޫޢުތައް 56 ރަށެއްގަ. އެ ވަނީ ހަމަ އެއްކޮށް ހުޅުވާލެވިފަ ނޫންތޯ؟ މީގެ އެއްވެސް އެސްއޯއީއަކަށް ހަވާލު ނުކުރަން ޕްރައިވެޓް ސެކްޓަރ ހުޅުވާލާފަ ވަނީ. އަދި އަޅުގަނޑު އިތުރު ސުވާލެއް. މި ބްރޯޑްކާސްޓިން ކޮމިޝަންއާ ދެން މޯލްޑިވްސް މީޑިއާ ކައުންސިލް އެއްކޮށްލުން މި ލަސްވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު އެއްވެސް އިރަކު އަދި ނުނިމަމޭ ތިކަން ކުރާކަށް ވެސް. އެހެން ކިހިނެއް އަޅުގަނޑު ލަސްކުރާނީ ވެސް. މިހާރު ރައީސް އަނެއް ވިދާޅުވީމެއް ނޫންތޯ މި ކުންފުނިތަކާ މި މާޖް ކުރުމަށް މި ހުރިހާ ކަމެއް. ކުންފުންޏެއް ނޫނޭ. މިހާރު މީޑިއާ ކައުންސިލާ ބްރޯޑްކާސްޓް ކޮމިޝަނަކީ މުޅިން ދެ މިނިވަން ދެ އެންޓިޓީ ދެއްތޯ؟ އާދެ، އާދެ. އެއީކީ ދެން އަޅުގަނޑު ބޭނުންވަނީ މީޑިއާ މިނިވަންކަމާއެކީގަ އޮޕަރޭޓް ވާން ފުރުސަތު ދޭން، ސެލްފް ރެގިއުލޭޓް ވާ މީޑިއާއެއް އޮވެ، އެކަމު ހަރުދަނާ މިންގަނޑުތަކެއް އޮވެގެން. އާދެ. އިނގޭތޯ މި ހަމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މީޑިއާ ކައުންސިލްގެ މިންގަނޑުތައް ރަނގަޅުކޮށްލަދޭނެ ކަމަށް، މި ދޮގު ޚަބަރުތައް ޖެހުން ރެގިއުލޭޓް ހުއްޓުވޭނެ ކަހަލަ ރެގިއުލޭޓަރީ ފްރޭމްވޯކެއް ގެންނަވާނެ ކަމަށް ހީކުރަން. ދެން އަދި އަޅުގަނޑުގެ އިތުރު ސުވާލެއް އެބަ. މި މިހާރު ބްލެކް މާކެޓްގަ ޑޮލަރު ގަތުން. ފުރަތަމަ އަޅުގަނޑުގެ ސުވާލަށް ދިޔުމުގެ ކުރިން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ސަރުކާރުގެ އެއްވެސް ކުންފުންޏަކުން މި ބްލެކް މާކެޓްގަ މިހާރު ވެސް މި ޑޮލަރު ގަނޭތޯ ނުވަތަ ނޫންތޯ؟ އެކަން އަދި ނުހުއްޓުވޭ. އެއީ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ނޫންތޯ މިހެން ހިނގަމުން އަންނަތާ. އެހެންވީމަ އަޅުގަނޑު މިއޮތީ ޓާގެޓެއް ކަނޑައަޅާފަ މިއަހަރުގެ ޖުލައިއާ ހިސާބުން މި ޕެރަލަލް މާކެޓް އެހެން ގޮތަކަށް ދަންނަވަންޏާ ބްލެކް މާކެޓް. ޕެރަލަލް މާކެޓުން ޑޮލަރު މާރުކުރަން ޖެހޭ ޖެހުން މަޖުބޫރުވެގެން އެކަން އެ ކުރަނީ. ޖެހޭ ޖެހުން ނިމުމަކަށް ގެނެސް. ދެން މިހާރު މި ބޭރު ފައިސާ ގާނޫނުގެ ތެރެއިން މާރުކުރަމުން އެދާ ރޭޓުގެ އެކަން މި ޓޫރިޒަމް ސެކްޓަރުން ޚާއްޞަކޮށް އެއްބާރުލުން ދެއްވައިގެން މާރުކުރަމުން ދާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ޓާގެޓް ހާސިލްވާނެ. އޭރު މާނައަކީ ޖުލައި އޮގަސްޓް ހިސާބުން ފެށިގެން ދެން ސަރުކާރުގެ އެސްއޯއީތަކުން މި މާރުކުރާނީ ބޭންކް ރޭޓުގަ. ދެން ގާތްގަނޑަކަށް ކިހާ ހިސާބެއްގެ ތެރޭ އޭރު މި ރާއްޖޭގެ މި ޑޮލަރުގެ ރޭޓް އޭގަ ވަރަށް ގިނަ އެހެން ފެކްޓަރސް ވެސް އެބަހުރި. އެ ހުރިހާ ކަމެއް ހަމަޖެހި އެއްކަންތަކާ އަނެއްކަންތަކާ ގުޅި ހަމަޖެހިގެން ދާން އަޅުގަނޑު ހިތުން އަދިވެސް ހަމަ އަޅުގަނޑުގެ އަމިއްލަ އަންދާޒާއަކީ އަދިވެސް މި އަންނަ އަހަރުގެ ނިޔަލާ ހަމައަށް ދާނެހެން. ޑޮލަރުގެ މާކެޓު ހަމައަކަށް އެޅި ގާތްގަނޑަކަށް ބޭންކް ރޭޓަށް އަންނާނެ 2027 ހިސާބުގެ ހީވަނީ. އެއްކޮށް އިނގޭތޯ އެކަމަށް އެއަށްވުރެ ކުރިން ވެސް ރަނގަޅު ވެލާފަ، ގޯސް ވެލާފަ އެކަހަލަ ގޮތަކަށް ދާނެހެން ހީވަނީ. ދެން ކޮންމެއަކަސް އަންނަ އަހަރަކީ ދެން މި ރާއްޖެ މި ދައުލަތުގެ ހަމަ ބޮޑު ދަރަންޏެއް ދައްކާ އަހަރެއް ކަމުން އެކަމަށް އެއްވެސް ކަހަލަ ބޮޑު އަސަރެއް ކުރާނެ ކަމަށް ބެލެވޭތޯ؟ ކޮން ކަމަކަށް؟ މި އަޅުގަނޑު މި ދެންނެވި މިހާރު ޑޮލަރުގެ މި ޑޮލަރ ރޭޓް. މި ކޮންމެވެސް ދަރަނީގެ ހާލަތަކީ ހަމަ މި ޑޮލަރުގެ ރޭޓަށް އަސަރު ކުރާ ކަމެއް. ދެން އެހެންވީމަ މި ދަރަނި ދެއްކުމަށް އަޅުގަނޑު މި ކުރާ މަސައްކަތްތައް ހަމައަކަށް އެޅި ދަރަނި، މި ބޮޑު ދަރަނިގެ ކަންތައް ސޯޓް އައުޓް ވީމަ ވަރަށް ބޮޑު ތަނުން ކޮންޓްރޯލް ވާނެ. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލުން އަނެއްކާވެސް އަޅުގަނޑުގެ ސުވާލަކީ، 1003 މީހުން ދިރިއުޅޭ އާބާދީ އުޅޭ ރަށެއްގެ، އެ ރައްޔިތުންގެ ކަންބޮޑުވުމާ ގުޅުންހުރި، އަދި އެރަށުގެ ތަރައްގީއާ ގުޅުންހުރި މައްސަލައެއްގެ ވާހަކައެއް. ދެން މިހާރު ރައީސް ވެސް ހަމަ ޕްރެޒެންޓޭޝަނުގަ ފާހަގަކޮށްފި، މި ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން ރަށްރަށުގެ މި ކައުންސިލްތަކަށް ނުވަތަ އެ ރަށަކަށް، މި ފަޅުރަށްތައް އިހްތިސާސްގެ ތެރޭގަ ހިމެނޭ ރަށްތައް މި ބައެއް ރަށްތަކަށް ހަވާލުކޮށްފަ ހުރިކަން. އެގޮތުން މި ކަނޑުހުޅުދޫ ގާފް އަލިފް، ކަނޑުހުޅުދޫއާ ޖެހިގެން އޮންނަނީ މާފެހެލާ ކިޔާ ފަޅުރަށެއް. އެރަށުގަ މި އެރަށް އިހްތިސާސް ތެރޭގަ މި ހިމެނިގެން ދަނީ. އެރަށަކީ މި އާދައިގެ މި ހަމަ ރަގަޅު ފެން ލިބޭ ރަށެއް ނޫން. ލޮނުފެން އެރަށުގަ ހުންނަނީ. ދެން ވަރަށް ކުޑަ ރަށެއް. އިޤްތިޞާދީ ގޮތުން އިތުރު ނަފާއެއް ރަށަށް ހޯދާކަމުގަ ވާނަމަ، އެ ފަޅުރަށުން އިތުރު ނަފާއެއް ހޯދޭނެ މަގެއް ނުވެ އޮވޭ. ދެން ވާގޮތަކީ ދަނޑުވެރިކަމަށް ވެސް އެރަށް ބޭނުމެއް ނުކުރެވޭ. އަދި މިސާލަކަށް ޓޫރިޒަމްތައް މި ފަތުރުވެރިކަމަށް ބޭނުން ކުރަން ޖެހުނު ކަމުގަ ވީނަމަވެސް އެރަށް ބޭނުމެއް ކުރެވޭ ހާލަތެއްގަ އޮތް ރަށެއް ނޫން. ދެން އެރަށު ކައުންސިލުން އެބަ ބުނޭ ވަރަށް ގިނަ ފަހަރަށް ރައީސް އޮފީހުގަ ހަމަ ސިޓީ ފޮނުވައިގެން މަސައްކަތް ކޮށްފި ކަމަށް އެރަށް ހޯދުމަށްޓަކާ، އެރަށުގެ ބަދަލުގަ ޖެހިގެން އޮތް، ދެން ޖެހިގެން އޮތް ފަޅުރަށް ހޯދުމަށް. އެކަމަކު އެއްވެސް ފަހަރެއްގަ ސިޓީއަށް ރަގަޅު ޖަވާބެއް ނުލިބޭ ކަމުގަ. ދެން އެގޮތަށް ކައުންސިލުން އެދިފަ ވޭތޯ ނުވަތަ މި އެރަށަށް އިތުރު ފަޅުރަށެއް ދިނުމަށްޓަކާ އެއްވެސް ވަރަކަށް މަސައްކަތް ކުރެވިފަ ވޭތޯ؟ އަޅުގަނޑު އަތުގަ ތި މައުލޫމާތެއް ހަމަ މި ނުވެއް ނެތް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތި ކޭސް ހަމަ ބަލާދޭނަން. އެ މިހާރު މި މިހާތަނަށް އައިރުގަ 11 ރަށެއް އެވަނީ ރަށްރަށުގެ ބައެއްގޮތުގަ ހަމަޖައްސާދެވިފަ، ތިން ރަށެއް ރަށްރަށުގެ އިހްތިސޯސަށް ލާދެވިފަ. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ހަމަ މި ޕްރަޔޮރިޓީ ޕޮލިސީއެއް ތީ ކިރިޔާސް ކޮށްދެވެން ވެއްޖިޔާމު ރަށްރަށަށް ކައިރި ގުނަ ރަށްރަށް ދިނުން ނޫނިޔާ އިހްތިސޯސަށް ލާދިނުން. އެހެންވީމަ ތި ސީދާ ތި ސްޕެސިފިކް ކޭސް އަޅުގަނޑު ބަލާލާފި. ދެން އަޅުގަނޑަށް ޖަވާބު ލިބޭނީ ނުވަތަ ރައީސް އެ ބެލިކަން އަޅުގަނޑަށް އެނގޭނީ؟ އެހެންވީމަ ޖަވާބު އަޅުގަނޑު ތިކަން ބަލާފަ މި ރައީސް އޮފީސް ތެރެއިން ހަމަޖައްސާދީފާނަން ލިޔުމުން އެ މައުލޫމާތު ހިއްސާކޮށްދިނުމަށް. ކައުންސިލަށްތޯ ހަމަޖައްސާދޭނީ؟ މުސްލިމާ. މުސްލިމާ. ދެން އަޅުގަނޑުގެ އަދި އެބައޮތް އެއް ސުވާލެއް. ދެން ރައީސް ކުރިން ވެސް ހަމަ އެހެން ނޫސްވެރިޔަކު ތަންކޮޅެއް ކުރިން ކުރި ސުވާލެއް. މި އަދި ހަމަ އެއާއެކީގަ ރައީސްގެ ވައުދުތަކުގެ ތެރެއިން ހިމެނިގެންދޭ 20 ރުފިޔާއަށް މި މަސް ކިލޯއެއް ދޭނެ ކަމަށް. ދެން އެހެނަސް މި މަސް ކިލޯއެއް އަދި ވެސް ނުދެވޭ. އެހެނަސް ދައުލަތުގެ އާމްދަނީ ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާތަން ފާހަގަ އެބަ ކުރެވޭ. ރައީސް އެ ނޫސްވެރިޔާގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ފާހަގަ ކުރީ ދައުލަތުގެ އާމްދަނީ އިތުރުވެގެން ދާ ކަމުގަ ވާނަމަ، މި މަސް ކިލޯއެއްގެ އަގުވެސް ހަމަ އިތުރު ވެގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް މި އަހަރު ތެރޭގަ މި ފެނިގެން ދަނީ ދައުލަތުގެ އާމްދަނީ އިތުރު ވެގެން ދާތަން. އެހެން ކަމަށް ވާއިރު ގާތްގަނޑަކަށް ކޮން ތާރީހެއްގަކަން ރައީސް ފާހަގަކޮށްފާނަންތޯ މިގޮތަށް މި މަސް ކިލޯއެއްގެ އަގަށް ބަދަލު އަންނާނީ؟ މިހާރު ބަރާބަރަށް ފައިސާ ދެވޭ ގޮތް ވެފަ ވަނީ ހަމަ ކުރިން ވެސް ދެންނެވި. ދެން ކޯލްޑް ސްޓޯރޭޖްތައް ގާއިމު ކުރެވިގެން އެ ދަނީ. މި ދެ އަހަރު ދުވަހު ތެރޭ ގާތްގަނޑަކަށް ނިމޭނީ. މި ތެޔޮ ރަނގަޅު އަގުގަ ލިބޭ ގޮތް މި ހަމަޖެހިގެން ދަނީ. އެހެންވީމަ މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް ރަނގަޅު ދިރުމެއް މި އަންނަނީ. ދެން އެއާއެކީގަ ޕްރޮސެސިން ޕްލާންޓްތައް އެޅިގެން ދާ އިރު، އެޅިގެން ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް އެ ޕްރޮސެސިން ޕްލާންޓްތައް މެދުވެރިކޮށް، އެ މަހުގެ އަގު އެބަ މަތިކޮށްދެވޭ، ވެލިއު އެޑު ކުރުން އެބަ އިތުރުކޮށްދެވޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން މި ކުރިއަށް ދާ ވަރަކުން އަޅުގަނޑުމެންނަށް މި މަސް ކިލޯއެއް ގަންނަ މި 20 ރުފިޔާގެ ވައުދު ފުއްދުމަށް އަޅުގަނޑަށް މަގުފަހިވެގެން ދާނެ. އެކަން ހާސިލް ވާނެ. އެކަމަކު މިދެންނެވި ސްޓެޕްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަން ޖެހޭ، ހާސިލް ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އިރާދަކުރެއްވިއްޔާ ވައުދު ފުދިގެން ދާނެ. އަޅުގަނޑު ހަމަ ކުރިން ކުރި ސުވާލާ ގުޅިގެން ހަމަ އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ. ދާދި ފަހުން އަޅުގަނޑު އެބަވޭ އެރަށަށް ޑޮކިއުމެންޓްރީއެއް ހަދަން ހަމަ ގޮސްފަ. ދެން ދިޔައިރުގަ އެރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް އެބަ ވެގެންދޭ. ދެން ބައެއް ފަހަރު ހަމަ ކުދި ރަށްރަށުގެ މީހުން ހަމަ ނޫސްވެރިން ދިޔައިމަ އެމީހުންގެ ހުންނަ ކަންބޮޑުތައް އެބަ ފާޅު ކުރޭ. ދެން ހަމަ އެ ކަންބޮޑުވުންތައް އެމީހުންނަށް ރައީސާ ހަމަޔަށް ގިނަ ފަހަރަށް ނުފޯރުވޭތީވެ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަދި ރައީސާ ހަމަޔަށް ވިޔަސް އަދި އެކަމާ ގުޅުން ހުރި އެހެން ބަޔަކާ ވާހަކަ ދައްކައިގެން ވެސް އޭގެ މައުލޫމާތު ހޯދަން. އެހެންވީމަ މި ޖަވާބު އަޅުގަނޑަށް ލިބޭނީ ކިހާ ހިސާބެއްގަތޯ ނޫނީ ލިބޭނެ ގޮތް ރައީސް ތި ފާހަގަކުރީ އަނެއް ކޮންމެސް ގޮތަކަށް މެސެޖުގެ ޒަރީއާއިން ނަމަވެސް، ސިޓީއެއްގެ ޒަރީއާއިން ނަމަވެސް އަޅުގަނޑަށް ފޯރުކޮށްދޭނަމޭ. އެ ޖަވާބު އަޅުގަނޑު ބޭނުންވޭ ވީހާވެސް އަވަހަކަށް ލިބޭނެ ގޮތް އަޅުގަނޑަށް ކިޔާދެވިއްޖެ ވަރަށް ރަނގަޅު. ވިދާޅުވެލެއްވީ ދެންމެގަ ކުރެއްވި ސުވާލުގަ ތި އެއްސެވި، ކަނޑުހުޅުދޫގެ އިހްތިސާސް ތެރެ. އާދެ. އަޅުގަނޑު ސީދާ ކިތައް ދުވަސްތޯ ދަންނަވަން އެކަމަކު ހަމަ ވަރަށް އަވަސްކޮށްދެވޭތޯ ބަލާނަން. އިނގޭތޯ އަޅުގަނޑަށް ހަމަ އެއްވެސް މައުލޫމާތެއް މިތަނަށް އައިރު ނެތްކަމެއް ވީމަ ދަންނަވާލަން ނޭނގެ ނޫޅެން. ޝުކުރިއްޔާ އަޅުގަނޑަށް. އައްސަލާމު ޢަލައިކުމް. ތެންކް ޔޫ އިނގޭތޯ ރައީސް، މި އަޅުގަނޑުމެންނަށް މިއަދު ތި ދެއްވި ވަގުތަށް. ދެން ހަމަ ވަރަށް ކުރުކޮށްލާނަން އެއް ސުވާލު. މި ރިޔާސީ އިންތިހާބްގެ ތެރޭގަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބްގެ ތެރޭގަވެސް މަނިކުފާނު ވަނީ ވައުދުވެވަޑައިގެންފަ. މި ޕެންޝަން ފައިސާ އެހެން ބޭނުންތަކަށް މި ރައްޔިތުންނަށް ބޭނުން ކުރެވޭނެ ގޮތް ހައްދަވާދެއްވާނެ ކަމަށް، ތައުލީމް ހާސިލް ކުރުމަށާ، ގެދޮރު އިމާރާތް ކުރުމަށް އަދި މީގެ އިތުރުން އަމިއްލަ ވިޔަފާރިއެއް ފަށަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް މި އެ ފަންޑުން ކޮންމެވެސް މިންވަރެއް ނެގޭނެ ގޮތް ގާނޫނަށް ބަދަލު ގެންނަވައިގެން ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަވޭ. ދެން އެ ވިސްނުންފުޅު އަދިވެސް އެބަ ގެންގުޅުއްވަންތޯ؟ އާދެ، ބަދަލެއް ނުކުރަން. އެކަމަކު އަދި އަޅުގަނޑަށް މި އެކަމާ ބެހޭ ބޭފުޅުން ލަފާ ދެއްވަނީ އަދި އިތުރަށް ދިރާސާ ކުރަންޖެހޭ. މި ދެންނެވި އެ ޕެންޝަން ނިޒާމްގެ ތެރެއިން ގެންނަންޖެހޭ ބަދަލު ގެނައުމަށް އަދި އިތުރު ވަގުތު ބޭނުންވާނެ. ދެން އެހެންވީމަ އަޅުގަނޑަށް އެ ބޭފުޅުންގެ އެ ޓެކްނިކަލް މި އެނަލިސިސްގެ ތެރެއިން ދެއްވާ މައުލޫމާތަށް ބަލާފަ އަޅުގަނޑަށް އެނގޭނެ ކިހާ ތާކުކަން އެވަރުގެ ބަދަލެއް ގެނެވޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު މި ވީ ވައުދާ އެއްގޮތަށް މި އެކަން ކުރުމުގަ މި އެބޭފުޅުންގެ ޓެކްނިކަލް ލަފަޔަށް އަޅުގަނޑު މިހާރު މި އިންތިޒާރު ކުރަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. ދެން ޕްރެސް ކޮންފަރެންސް ވަރަށް ދިގުވެސް ވެއްޖެ، އެހެންނަމަވެސް ހަމަ ސުވާލުތައް ހުރީމަ އަޅުގަނޑުވެސް ސުވާލު ކޮށްލަން. އެކަމަ އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑު މީގެ ކުރިން އެހެން އަނެއް ނޫސްވެރިން ކުރި ސުވާލަކަށް ހަމަ އަޅުގަނޑު ގުޅިގެން އެއްޗެއް ދަންނަވާލަން ބޭނުން. މި ސަރުކާރަށް މިއަދު ކުރިމަތިވާ ގޮންޖެހުންތަކާ ޕްރެޝަރގެ އެންމެ ބޮޑު އެއް ސަބަބު ދިވެހިރާއްޖޭގެ ފުލުހުންގެ މުއައްސަސާއަކީ. ނޫސްވެރިންނަށް މައުލޫމާތު ދިނުން ހިފެހެއްޓުމާ، ދޮގު މައުލޫމާތު ދިނުމާ، ހަމަ ބައެއް ފަހަރު ސަރުކާރު ބަދުނާމްވާ ގޮތަށް ކަންކަން ކޮށްފަ ހުރީމަ ހީވޭ އިދިކޮޅު ޕާޓީއަކީ ފުލުހުންނޭ ވެސް. އެ ހާލަތަށް އަޅުގަނޑުމެން ދުރުގަ ހުރެ މަންޒަރު ބަލާލާ މީހުންނަށް ސިފަވާ ހިސާބަށް ކަންކަން ގޮސް އެބަހުރި. ފުލުހުންގެ މީޑިއާ ގުރޫޕްގަ ކުރާ ސުވާލުތަކަށް ޖަވާބެއް ވެސް ނުދޭ. މަނިކުފާނު ބޭނުމިއްޔާ އަޅުގަނޑު ފޯނުން ދައްކާލަސްލާފާނަން އެ ގުރޫޕް ނޫސްވެރިން ދައްކާފަ ހުރި ވާހަކަ ވެސް. އެހެންވީމަ، ސަރުކާރުގެ މި މުއައްސަސާއެއްގެ ސަބަބުން ސަރުކާރަށް އެގޮތަށް ޑެމޭޖްތަކެއް އަންނަކަން އަޅުގަނޑުމެން ދުރު ތިބި މީހުންނަށް ފެންނައިރު، މަނިކުފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާތޯއޭ، އެކަން އިހުސާސެއް ވެވަޑައެއް ނުގަންނަވާތޯއޭ؟ މި އަޅުގަނޑު ހަމަ ކުރިންވެސް ދެންނެވިފަ ވާނެ މި ފުލުހުންގެ މުއައްސަސާއަށް އިތުބާރު ގާއިމްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެކަން ކުރުމުގަ އެބަހުއްޓޭ މި މިސާލަކަށް އިންވެސްޓިގޭޝަން ސައިޑުން ވެއްޖިއްޔާ ރިސޯސް ބިލްޑް ކޮށްދޭން ޖެހޭ ކަންތައްތަކެއް. ޓްރޭނިން ވައިޒް ވެއްޖިއްޔާ ޓްރޭނިންގެ ސައިޑުން އެ އެޓިޓިއުޑާ ނޫނިއްޔާ އެކަންކަމުގެ، އެކަންކަމަށް އެޓެންޑްވާ ގޮތް، ޕްރޮފެޝަނަލިޒަމް ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ، ޕްރޮފެޝަނަލް މިންގަނޑު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަމާ މިހެން ގޮސް އެކަހަލަ މުހިންމު މަސައްކަތްތަކެއް އެބަހުއްޓޭ ކުރަން. އެހެންވީމަ، މި މުއައްސަސާއަށް އިތުބާރު އަނބުރާ ގެނެސްދިނުމަށް ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރުމަކީ ހަމަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ސަމާލުކަން ދޭ، އިސްކަން ދޭ ކަމެއް. އެހެންވީމަ، އެކަމަށް މި އަޅުގަނޑުގެ ފަރާތުން، ރައީސް އޮފީހުގެ ފަރާތުން މި ހޯމް މިނިސްޓްރީއަށް އަދި ފުލުހުންގެ އިދާރާއަށް ފުރިހަމަ އެއްބާރުލުން ދޭނަން. އެއީ އެ މުއައްސަސާއަކީ ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާ އެންމެ ބޮޑު، މި ޑެއިލީ ހަމަ އެކި ކަންކަމަށް މަސައްކަތްކުރާ އެންމެ ބޮޑު މުއައްސަސާއަށް ވާއިރުގަ އެތަނާ ދޭތެރޭގަ އޮންނަންޖެހޭނެ އިތުބާރު. ދެން ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާ ކުރާ ގޮތް ރަނގަޅު ކުރުން އޭގެ ތެރޭގެ އެއްކަންތައް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން ކަމެއް ހާދިސާއެއް ދިމާވުމުން އެކަމަކަށް އެޓެންޑް ވަމުން ދާ ގޮތް އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންވީމަ، ކުރިން ދުވަހު ޖަލްސާގަ އަޅުގަނޑު މި އެދުނު ގޮތަށް ފުލުހުން އެކަން ކުރައްވާނެ ކަމަށް ޔަގީން ކުރަން. އޭރުން މި އެ ޓްރާންސްޕޭރެންސީ ވަރަށް ބޮޑަށް ގާއިމްވެގެން އެބަދޭ. އަދި ފުލުހުންގެ އިދާރާގެ ތެރޭގަ މީޑިއާއަށް، ރައްޔިތުންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ އޮންނަ ޓީމް ރަނގަޅުކޮށް، އެ ޓީމަށް އިތުރު ކެޕޭސިޓީ ބިލްޑް ކޮށްދީ، ޓްރޭނިން ދީ ހެދުމަކީ ވެސް، ކިތަންމެ ރަނގަޅަށް ކުރަމުންދާ ކަމެއް ވެސް ހަމަ ރަނގަޅަށް ކިޔާ ނުދެވެންޏާ ހަމަ ނުބައި އިމްޕްރެޝަނެއް އުފެދޭ ގޮތްވޭ. އެހެންވީމަ އެކަން ވެސް ރަނގަޅު ކުރެވިގެން ދާނެ. އެހެންވީމަ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް މީގަ ކުރަން އެބަހުރި. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރާ ކަމެއް އިތުބާރު ގާއިމް ކުރަން ޖެހޭކަން. ރައީސް، ފުލުހުންގެ އެކަމާ ގުޅިގެން އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން. ރައީސް ބޭނުންފުޅު ވަޑައިގަންނަވާތޯ އެ ފުލުހުންގެ އިދާރާގެ މިހާރު އެ އޮނިގަނޑު އެއްވެސް ބަދަލެއް ގެންނަން؟ އަޅުގަނޑަކަށް ނުވިސްނޭ ސީޕީ އިސްތިއުފާ ދެއްވައިގެނެއް ވަކި އެއްވެސް ކަމެއް ރަނގަޅުވާނެ ތަނެއް. ހުރިހާ ސަރުކާރެއް ބަދަލުވަމުން އަންނައިރު ވެސް ފުލުހުންގެ ތެރޭގަ ހުރި މައްސަލަތައް ހަމަ އެގޮތުގަ އެބަހުރި. މާނަޔަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވުމަކުން، ކޮމިޝަނަރ އޮފް ޕޮލިސް ބަދަލުވުމަކުން އެ މައްސަލަތަކަކަށް ހައްލެއް ނުލިބޭ. އެހެން ވެއްޖެޔާ އެކަން ރަނގަޅު ކުރަން ކޮބާހޭ މަނިކުފާނު ވިސްނާ ގޮތަކީ؟ ހަމަ ކުރިއަށް އޮތްތަނުގަ މި ފުލުހުން އިދާރާގެ އޮނިގަނޑަށް ވިޔަސް އަދި ދެންވެސް އެ ޑެއިލީ އޮޕަރޭޝަނަލް ޕްރޮސީޖާތަކު ތެރެއިން ވިޔަސް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް އަޅުގަނޑު ހަމަ މި އިތުރަށް ދަންނަވައިގެން ހަމަ މި މަސައްކަތް ކުރަމުން ދާނަން އެކަންކަން ރަނގަޅު ކުރަން. ޕޮއިންޓަކީ ފުލުހުންގެ އިދާރާއަށް އެފިޝަންސީ ގެނައުން، ޓްރާންސްޕޭރެންސީ ގެނައުން، މި ރައްޔިތުންގެ އިތުބާރު، އިންޓެގްރިޓީ އެންޝުއަ ކުރުމަކީ ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެކަމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސްދޭނަން. ދެން އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ކާމިޔާބުވާއިރުގަ ރަނގަޅުވެގެން ދާނެ. ދެން ސީޕީ އިސްތިއުފާ ދެއްވުން އެއީ ތި ވިދާޅުވިހެން މީގެ އިންޑިވިޖުއަލް ހަމަ ޑިސިޝަން، ސީޕީ އަމިއްލަފުޅަށް އެ ނިންމެވި ނިންމުމެއް. ދެން އެކަމަށް މުޅި އިދާރާގެ ހިންގުމަށް ގެންނަންޖެހޭ ބަދަލުތައް އެއީ މި ރޭވިގެން ހިނގަންޖެހޭނެ ކަމެއް. ދެން މަސްވެރިކަމުގެ ދާއިރާ ބަލާއިރު، މަނިކުފާނުގެ ހަފްތާ 14ގަ ހިމެނޭ ވައުދެއް މި މިފްކޯގެ ބޯޑަށް މަސްވެރިން ތަމްސީލްކުރާ ބޭފުޅަކު އައްޔަން ކުރުމަކީ، މި 28 ޖަނަވަރީ 2024ގަ، އޭގެ ފަހުން އެ އަހަރުގެ މާޗް މަހު ފިޝަރީޒް މިނިސްޓަރ ވިދާޅުވެފަވޭ، މި ބޭފުޅެއްގެ ނަން ޕީވީސީއަށް ފޮނުވި ވާހަކަވެސް. އެހެންނަމަވެސް، އޭގެ ފަހުން އެކަމާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ނުލިބޭ. ހަފްތާ 14ގެ މި ނުފުއްދުނު ވައުދުތަކުގެ ތެރޭގަ އެކަން އެބަ ހިމެނޭ. ދެން އޭގެ ފަހުން ދޮޅު އަހަރުވީ. ކޮބައިތޯ މިހާރު މަނިކުފާނުގެ ވިސްނުންފުޅަކީ؟ އާދެ، ތީ ރަނގަޅު ވާހަކަފުޅެއް ކަން. އަޅުގަނޑު ހަމަ ޔަގީނުން ހަނދާންވޭ މި މަސްވެރިންގެ ފަރާތުން ބޭފުޅެއްގެ ނަން އެޕޮއިންޓް ކުރަން ފޮނުވިފަ ވެއްޖެ. އިނގޭތޯ؟ ތީ ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑު ހަމަ ތި އަޕްޑޭޓް ހޯދަން. އަޅުގަނޑު ނަން ފޮނުވި ހަނދާންވޭ. ދެން އެ ހުއްޓިފައި ގޮތެއް އަޅުގަނޑު ބަލާން ޖެހޭނެ. ގައިމުވެސް އެ ޕްރޮސެސްއެއްގެ ތެރެއިން އައިސް ނަންތަކެއް އައިސް އޭގެ ނަމެއް ފޮނުވިފަ ވާނެ. އާދެ. ދެން ހަމަ މިފްކޯގެ އެހެން ވާހަކަ. މިފްކޯއަކީ ހަމަ ހުރިހާ ސަރުކާރެއްގެވެސް ދައުލަތަށް ވަރަށް ބޮޑު ބުރަޔަކަށް ވެފަ އޮންނަ ކުންފުންޏެއް. އެ ކުންފުނީގެ ފައިދާ ނުވަނީ ކީއްވެތޯ ބަލާއިރު ގިނަ ބަޔަކު ކުރާ ތުހުމަތަކީ ކުންފުނީގެ ތެރޭގަ މި ހިނގާ ވައްކަންތައް. ދެން އަޅުގަނޑު ވަކި ނުދަންނަވަން މި ސަރުކާރުގެ ވައްކަންތައް މިހާރު ހިނގަނީ. އެކަމު އެންމެ ތުހުމަތަކީ އެއީ، އެންމެންނަށް ވެސް އެނގޭ ކަމަކީ މިފްކޯއަކުން ފައިދާއެއް ނުވާކަން، ދައުލަތަށް އެ ކުންފުނި ވެފަ އޮންނަނީ އަބަދުވެސް ބުރަޔަކަށްކަން. ޕްރައިވެޓް ސެކްޓާއިން ގޮވާލާ ޓޫރިޒަމް ސިނާއަތެކޭ އެއްގޮތަށް މަސްވެރިކަމުގެ ސިނާއަތް ވެސް ޕްރައިވެޓް ސެކްޓާއަށް ދޫކޮށްލުމަށް އެ ވިސްނުންފުޅު އެބަހުރިތޯ؟ ތީ ހަމަ ޑިބޭޓް ކުރަން ޖެހޭ ކަމެއް ދެއްތޯ؟ އެއީ އެހާ ފަސޭހައިން އަޅުގަނޑުމެންނަކަށް މަސްވެރިކަމުގެ އިންޑަސްޓްރީއާ ބެހޭ ތިކަހަލަ މުހިއްމު ނިންމުމެއް ނުނިންމޭނެ. އެއީ މިފްކޯ ހަރުދަނާ ކޮށްގެން މިފްކޯގެ ތެރެއިން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަން ބޭނުންވާ ވައުދުތައް ފުއްދުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެޗީވަބަލް ކަމެއް. މިފްކޯގެ ތެރޭގަ ހުރި އެކި ކަހަލަ ނޭދެވޭ އަމަލުތައް މި ރަނގަޅު ކުރުމަށްޓަކާ ފިޔަވަޅު މިއެޅެނީ. ހަމަ ވަރަށް ވަރަށް އިންޓެގްރިޓީ ހުރި ހިންގުންތެރި އެމްޑީއެއް މިހާރު ލާފަ އެހެރީ. ދެން ހަމަ ތަނަށް ގެންނަންޖެހޭ ހުރިހާ ބަދަލެއް ގެނައުމާ، މި އެފިޝަންސީ ގެނެސްދިނުމަށްޓަކާ ހަމަ މަސައްކަތްތަކެއް ކުރެވޭ އެބަ އިނގޭތޯ. އެހެންވީމަ އޭގެ ތެރެއިން ބަލާފަ ދެއްތޯ އެ އަޅުގަނޑު ޖެހޭނެ އެހެން ގޮތަކަށް ވިސްނަން. ކުރިން އެހެން ނޫސްވެރިޔަކު ވެސް ފާހަގަކޮށްލި ނުކުތާއަކަށް އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ބޭނުން ވާނުވާ ބަންދުގެ މައްސަލަ. ރައީސް މި ޕްރެސް ކޮންފަރެންސްގެ ވާހަކަ ދައްކަމުން ވެސް ވިދާޅުވެއްޖެ ކްރިމިނަލް ކޯޓުގެ ޖާގާގެ ދަތިކަމާ ހެދި ވަރަށް ބޮޑު ލަސްތަކެއް އަންނަކަން. އެކަމަކު ރައްޔިތަކަށް ލިބިދޭންޖެހޭ އަސާސީ ހައްގެއް އެ ނިގުޅައިގަނެވެނީ ދައުލަތުގެ ކެޕޭސިޓީ ނެތުން ކަމަށް ވެއްޖެޔާ މީ ވަރަށް ބޮޑު މައްސަލައެއް. އެ ގެއްލުނު ވަގުތާ އުމުރުން އެ ގެއްލުނު ވަގުތަކީ އަނބުރާ ހޯދޭނެ އެއްޗެއް ނޫން. އެހެންވީމަ ދައުލަތެއްގެ އިހުމާލުން ބަޔަކަށް ގެއްލުމެއް ވުމަކީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެހެންވީމާ، ކުރިން ހޯމް މިނިސްޓަރ އިޙްސާން ވިދާޅުވި މި ކްލާސްރޫމެއްގެ ތެރޭގަ ވެސް ކޯޓް ރޫމް ކުރިއަށް ގެންދެވޭ ގޮތަށް ކުރިއަށް ގެންގޮސްގެން ވެސް އެކަން ކުރަން ވެއްޖެޔޭ. އެހެންވީމަ ކީއްވެތޯ ހަމަ އެކަލަ ފަނޑިޔާރުން އިށީންނަ ކަހަލަ ބޮޑު ސިންގާ ބެންޗެއް ޖަހާފަ އެވަރުގެ ހައިބަތު ހުރި ގޮނޑިއެއްގަ ނުއިނދެވެންޏާމު ހަމަ މައްސަލަ ނުނިންމެނީތޯ؟ ކީއްވެންތޯ ރައްޔިތު މީހާގެ އެ ހައްގު ގެއްލިގެން މިދަނީ؟ އަޅުގަނޑަށް ހީވަނީ، ދެން ގައިމުވެސް ދައުލަތު ސަރުކާރުން ނަގަންޖެހޭ ޒިންމާ ސަރުކާރުން ނަގާނެ އިނގޭތޯ. އަޅުގަނޑު އެހެންވެގެން މި އިސްކަން ދެނީ ވީހާވެސް އަވަހަކަށް މި ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު ބަދަލުކޮށް އެތަން ނިންމަން. އޭގެ އިތުރަށް ވެސް ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް އެޅުން ވެސް އެއީ ސަރުކާރުން ނިންމާފަ. މި އެތައް އަހަރެއްވީ އަބަދުވެސް ދައްކާ ވާހަކަ. އެކަމަ މި އަހަރު މި ފައިނަލީ އެކަން ހަގީގަތަކަށް މިވަނީ މި ސަރުކާރުގަ. މި އަހަރުގެ މެދުތެރޭގަ އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރި ގޮތަށް ހުޅުމާލޭގަ ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް އެޅުން މަސައްކަތް ފެށޭނެ. އަދި އެ ކުރިއަށް ހަމަ މި އަޅައިދެނީ ވަގުތީ ގޮތުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ފެންވަރުގެ ކަމަކު ހަދާފަ ކްރިމިނަލް ކޯޓަށް މި ޖާގަ ވެސް ހަމަޖައްސައިދެނީ. ދެން ދެންމެ ތި ވިދާޅުވި ސުވާލަކީ އެކަމަށް ސީދާ ހަމަ ޖުޑިޝަރީން ޖަވާބު ދެވޭނެ ސުވާލެއް. މި އެ ވަސީލަތްތައް ފޯރުކޮށްދެއްވަނީ ސަރުކާރަކުން ނޫންތޯ؟ ބަޖެޓާ، އިމާރާތާ، ތަނާ. އާދެ، މިހާރު މިސާލަކަށް މުވައްޒަފުންގެ މުސާރަ އަޅުގަނޑުމެން މި ބޮޑުކޮށްދެނީ ތާޑް ކުއާޓަރގެ އިރާދަކުރެއްވިޔާ. ދެން އިމާރާތް މި އަޅައިދެނީ. އިނގޭތޯ؟ ދެން ވަސީލަތްވެސް ހަމަ މި އެކި ކަހަލަ އޮފީސްތައް، އޮފީސް ބޭނުމަށް ނަގަންޖެހޭ އިކުއިޕްމަންޓްސްތަކާ މި ހުރިހާ ކަމެއް ވެސް ހަމަ ބަޖެޓްގެ ތެރެއިން ހަމަޖައްސައިދޭނެ އިނގޭތޯ؟ ދެން ސީދާ ކޮން ތާކުތޯ ކޭސް ހިންގާނީ، އެ ކަހަލަ ޑިސިޝަންސް ނަގާނީ ހަމަ ޖުޑިޝަރީން. އަޅުގަނޑު އެކަމަކަށް ނުފޫޒެއް ފޯރުވާނަކަން. ދެން މަސްވެރިކަމުގެ ވައުދުތަކުގެ ތެރޭގަ ހިމަނުވާފަވާ ކަމެއް އެއީ، މި ގައުމީ ފެންވަރުގަ ބޮޑެތި އިނާމްތަކެއް ހިމެނޭ ގޮތަށް އާ މަސްރޭހެއް ބޭއްވުން ވެސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ދޮޅު އަހަރު ވީއިރު އެކަމެއް ފެނިގެނެއް ނުދޭ. ކޮބައިތޯ އެ ވައުދަށް ތަންފީޒު ނުވުމުގެ ސަރުކާރުގެ މާލީ ދަތިކަމުގެ ސަބަބުންތޯ؟ ނޫން، އަޅުގަނޑު ހަމަ ބަލާލަން ޖެހޭނެ މިދިޔަ އަހަރު އެކަން ނުކުރެވުނީ ކީއްވެތޯ. އަޅުގަނޑަށް ހީވަނީ އެ ދުވަސްކޮޅުގެ ހާލަތު ނިޔާ ކުރި ގޮތުން ނުކުރެވުނީ ކަންނޭ. އެ ވައުދު ފުއްދުމަކަށް މާ ބޮޑު އުނދަގުލެއް ނެތް. މާ އުނދަގޫ ކަމެއް ނޫން އެއީކީ. ދެން އަނެއް ކުރިން ވެސް މި ތަނުގެ ނޫސްވެރިން ރައީސް ފާހަގަކުރައްވާފި މި ބޯހިޔާވަހިކަމުގެ މައްސަލަ، 4000 ފްލެޓުގެ މައްސަލަ. އަޅުގަނޑަށް މި އަދިވެސް ހުރިހާ އެއްވެސް ތަނަކުން ހަމަ ޖަވާބެއް ނުލިބޭ، ރައްޔިތުންނަށް ޖަވާބެއް ނުލިބޭ ކަމެއް، މި ރައްޔިތުންގެ ހައްގެއް ގެއްލިގެން ދާ ކަމެއް. ކުރިން ޝަރުތު ހަމަވި މީހުންނަށް ފަހުން ޝަރުތު ހަމަ ނުވާ ކަމަށް ކަނޑައެޅީ، ކުރިން ޝަރުތު ހަމަވާ ކަމަށް ބަލައިގަތް ލިޔުންތަކަކަށް ފަހު. މިދަންނަވާ ވާހަކަޔަކީ ކައުންސިލުން ދިން ސިޓީތަކާ، މި ގޭގެން ދިން ސިޓީތަކާ އޭގެ މައްޗަށް ބަލައިގެންނޭ. އެކަމަކު ފަހުން ޝަރުތު ހަމަނުވާ ކަމަށް ކަނޑައެޅި އިރަކު އެމީހުންނަކަށް ދީފައެއް ނެތް އިތުރަށް އެމީހުން އެކަން ޕްރޫފް ކޮށްދޭނެ ޑޮކިއުމެންޓެއް ހުށަހަޅާކަށް ފުރުސަތެއް. އެންމެ ފަހުން ހައުސިން މިނިސްޓަރ މުއްތަލިބް ވާހަކަ ދައްކަމުން ވެސް ވިދާޅުވީ، މި ސިޓީއާ އީމެއިލްތަކުން ހުށަހަޅާފަ ހުރި އެއްޗިއްސަކަށް ނުބަލަމޭ އެކަހަލަ އިބާރާތަކުން. އެހެންމަ ކަނޑައެޅިގެން އެ ނިންމުމުގެ ސަބަބުން ބައެއްގެ ހައްގު އެބަ ގެއްލޭ. އެނގޭތޯ؟ އެ ހައްގު ގެއްލުމަކީ ކުރިން ބަލައިގެން އެއްޗެއް ފަހުން ނުބަލައިގަންނަ ކަމަށް ވެއްޖިޔާ، އެކަން ފޫބައްދަން އެ ފުރުސަތު ދޭން ވާނެ. އެ ހަމަ އަސާސީ އެންމެ އާއްމު ވިސްނުމުން ވިސްނާ މީހާ ވެސް އެނގެން ޖެހޭ ކަމެއް. ކީއްވެތޯ މަނިކުފާނު އެކަމަށް އެއްޗެއް ވިދާޅު ނުވަނީ މިހާތަނަށް އައިއިރު؟ މި ޔަގީނުން ވެސް ހަމަ އަޅުގަނޑު މި ފޮލޯ ކުރާ އުސޫލަކީ މިދިޔަ ސަރުކާރުގެ ޕްރޮސެސް، މިދިޔަ ސަރުކާރު ފެށުނު ޕްރޮސެސްއެއް ވީމަ، އޭރުގަ ކަނޑައެޅި މިންގަނޑުތައް ހަމަ ފޮލޯ ކުރާނެ. އިނގޭތޯ؟ އޭރު ކަނޑައެޅި މިންގަނޑުތަކުގެ ތެރެއިން ހައްގުވެރިންނާ ހައްގު ނޫންވެރިން ވެސް ހަމަ ކަނޑައެޅިގެން ދާނެ. އެހެންވީމަ، މި އެންމެ ބޮޑު ކަމަކަށް މި ދިމާވަނީ މި މުއްދަތު ގުނުމުގަ ދިމާވާ މައްސަލަ ކަމަށް އެނގިފަ އޮތީ. އެހެން އެކަން ކުރުމުގަ މި ފުރަތަމަ މަރުހަލާގަ މިނިސްޓްރީން އެ ބެލި ބެލުމުގަ އިޝޫސްތަކެއް ހުރިކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މިހާރު މި ޝަކުވާ މަރުހަލާގަ މި ލިބުނު ޝަކުވާތަކަށް ބަލާފަ، އަޅުގަނޑު ވާނީ ދަންނަވާފަ، މި އަޅުގަނޑުގެ މައިގަނޑު ވައުދާ ދިމާވާ ގޮތަށް އެކަން ނިންމޭނެ ގޮތެއް ބަލައިދޭން. އެއީ އެއްވެސް ސަރުކާރަކުން ދީފަވާ ގޯއްޗެއް ފްލެޓެއް ވިއްޔާ، އެ ދިން ތަނަކުން ދިނުމޭ. އެ ދޭއިރުގަ ވެސް، ދޭއިރުގަ ހަމައެކަނި މި ނުލިބޭނެ ގޮތަކަށް އޮންނާނީ ދައުލަތުގެ މުއައްސަސާއަކުން ނޫނެކޭ ބުނެފަ އޮވެއްޖިއްޔާ. ނޫނިއްޔާ މި އެމީހަކު މަކަރު ހަދާފަ އޮވެއްޖިއްޔާ. އެ ވައުދާ އެއްގޮތަށް މި ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރަން ދަންނަވާފާނެ. އެހެންވީމަ މި ބަލަނީ ދެން ލިސްޓު ނުކުންނައިރުގަ ވަރަށް ބޮޑަށް އެކަމަށް ވިސްނިފަ އޮންނާނެ ކަމަށް. މި ރައީސް އަޅުގަނޑު މި ދެންނެވީ އެމީހުންގެ ކުރިން އެ ހުށައެޅި ލިޔުންތަކަށް ބަލައިގެން ޝަރުތު ހަމަވާކަމަށް ކަނޑައަޅާފަ އޮއްވަ އެ ލިޔުންތައް ބާތިލްކޮށްފަ ޝަރުތު ހަމަ ނުވާކަމަށް ކަނޑައަޅަންޏާ، އަލުން އެކަން ސާބިތުކޮށްދޭން ޑޮކިއުމެންޓު ހުށައެޅުމުގެ ފުރުސަތު އެމީހުންނަށް ދޭން ޖެހޭނެ ކަމަށް ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯއޭ؟ ޝަރުތެއް ބަދަލު ކޮށްފިއްޔާ، އާދެ، މި ސަރުކާރުން ކުރީގެ ޝަރުތެއް ބަދަލު ކޮށްފިއްޔާ، އާ ފުރުސަތެއް ދޭންވާނެ. އެހެންވެ މި ދެންނެވީ ކުރީގެ ޝަރުތުތަކުންނޭ މި މިނަނީ. އެ ކުރީގެ މިންގަނޑުތަކުން މި މިނަނީ މި ނޫނިއްޔާ ލިބޭ މީހުންނާ ނުލިބޭ މީހުން މި ޑިޓަމައިން ކުރަނީ. އެހެން ވެއްޖެޔާ ހަމަ އިތުރު އެއްޗެއް ހުށަހަޅާކަށް ނުވެސް ޖެހޭނެ. އެހެންވީމަ، އެއީ މި ދަންނަވާ ވާހަކަޔަކީ. އެހެންވީމަ، ކުރިއަށް އޮތްތާގަ މި ދެންނެވި މިހާރުގެ ޕްރޮސެސްގެ ތެރެއިން ގެންދާއިރު ގެންދާނީ އެގޮތަށް ބަލައިގެންނޭ. އިތުރު އެއްޗެއް ހުށަހަޅަން ނުޖެހޭ ގޮތަށް. އަދި އެކަން ސާފުކޮށްލަން. އެހެންވީމަ ތި ވިދާޅުވެވުނީ ރައީސް، މި ކައުންސިލްތަކުން ދިން ލިޔުންތަކާ، ގޭގެތަކުން ދިން ލިޔުންތަކާ އެ ބަލައިގަތުމަށް، ބަލައި ނުގަތުމަށް ނިންމި ނިންމުން ރަނގަޅު ނޫނޭ ދެއްތޯ؟ ތިހެން ސްޓޭޓްމަންޓް އަދި މޭކެއް ނުކުރަން. އަޅުގަނޑު ޖުމްލަކޮށް، ޖެނެރަލްކޮށް މި ދެންނެވީ. އެކަމަށް ސާފު ޖަވާބެއް އެބަ ބޭނުމޭ ނޫންތޯ؟ އާދެ. އެހެންވެ މި ދެންނެވީ އަޅުގަނޑަށް މިހާރު އައިސް ހުރި ޝަކުވާތަކާ މި ހުރިހާ ކަމެއްގެ މައުލޫމާތު އެކީގަ ހައުސިން މިނިސްޓްރީން އެނަލައިޒް ކޮށްފަ، މި އަޅުގަނޑާ ހަމަޔަށް އެ ޑީޓެއިލް ގެނައިމަ އިނގޭނީ ކޮބާތޯ މިހާރު މި މައްސަލައެއް ދެން އިތުރަށް ދިމާވަންޏާ ދިމާވާނެ ދިމާލަކީ. މިހާރު އަޅުގަނޑު ބޭނުންވަނީ މި މައިގަނޑު ލިސްޓަށް މާބޮޑު އުނިކަމެއް ނައިސް އެ ލިސްޓަށް ލެވޭނެ ގޮތެއް ވާންށޭ. ދެން ކުރީގަ އުނިކޮށްފަ ގަސްތުގަ ބަޔަކު މީގެ ތެރެއިން ކޮންމެހެން ވަންނަން ޖެހޭ ބަޔަކު ތިބިޔާ އެ ބަޔަކަށް ވެސް ވާހަކައަކީ މި ކުރިން އިއުލާނުކުރި ލިސްޓު، ކުރިން އިއުލާނުކުރި އަނެއް ޕޮއިންޓް ސިސްޓަމް ޝަރުތު. އޭގެ ތެރެއިން އިތުރު ބަދަލެއް ނައިސް ކުރިއަށް ދެވޭނެ ގޮތެކޭ ވާންޖެހޭނެ. އެހެންވީމަ އެގޮތަށް އެ ބަލަމުން އެ ގެންދަނީ މިހާރު. ރައީސް، ކުރިން ހަމަ ނޫސްވެރިޔަކު ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވެއްޖެ މި ފަނޑިޔާރު ސުޕްރީމް ކޯޓުގެ މައްސަލަޔާ މި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނާ ޖޭއެސްސީއާ މި ގުޅޭ ކަންތައްތަކަށް އެއްވެސް މަނިކުފާނުގެ ނުފޫޒެއް ނުފޯރުވާ ވާހަކަ އަދި ވިދާޅުވި އެކަން މާބޮޑަށް އެނގިވަޑައި ނުގަންނަވާކަން ވެސް. މިހާރު ދެން މިތަނުގަ ދެކެވުނު ވާހަކަތަކުން ވެސް އެނގިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑަށް ވެސް މި ގަބޫލު ކުރެވެނީ. އެހެންވީމަ، އެ ސުޕްރީމް ކޯޓު، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު މަރުތަޅެއް އެޅިފަ އޮތުން، އެ ހުއްޓިފަ އޮންނަ އޮތުމާ މެދު މަނިކުފާނު ކަންބޮޑުވޭތޯ؟ އަޅުގަނޑު ކަންބޮޑު ވާތީ ނޫންތޯ އަޅުގަނޑު ދަންނަވައިފިން މިހާރު މި ތިން ފަހަރަކު އަޅުގަނޑު މިހާރު އެ، އަނެއް، މި ޖުޑިޝަރީ، ޖޭއެސްސީގެ ރައީސަށް ދަންނަވާލައިފީމޭ ކިހިނެއްތޯ ކުރިއަށް ދަނީ، ވީހާވެސް އަވަހަކަށް މި ޕްރޮސެސް ނިންމާލެވޭތޯ ބަލާދޭށޭ. ދެން ހަމަ އަޅުގަނޑަށް ޔަގީންކަން އެބަ ދެއްވާ ހަމަ ޑިއު ޕްރޮސެސް ފޮލޯ ކުރައްވާ ކަމަށް. އިޖްރާއީ އެއްވެސް މި މަރުހަލާއެއް ނޫނިޔާ މި ކުރަންޖެހޭ އެއްވެސް ކަމެއް ދޫކޮށް ނުލާ ފުރިހަމަ ކުރުމުގެ ތެރެއިން ކަމެއް ކުރިއަށް ދަނީ އެއްވެސް ވަރަކަށް މަޑު ނުޖެހޭ ކަމަށް. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑު ހަމަ މިހާރު ވެސް ތިން ފަހަރަކު ބަލާލައިފި، ދަންނަވައިފި އަވަސް ކުރަން. ދެން މި ޓެކްސީ ޑްރައިވަރުންގެ ކަންބޮޑުވުންތަކުގެ ވާހަކަ މި ތާނގަ ނޫސްވެރިން ފާހަގަކޮށްފި. ދެން އެކަމަށް އޭގެ އިތުރަށް ކުރީ ސަރުކާރުގެ، އަނެއް، މި އެސްޑީއެފްސީއާ އެއްކޮށް ޓެކްސީ ނަފާގެ ދަށުން މި ހުންނާނެ ޓެކްސީތަކެއް ލޯނު އުސޫލުން ދޫކޮށްފަ، ހަވާލުކޮށްފަ، ރާއްޖެ އެތެރެ ވެސް ކޮށްފަ. އެހެންނަމަވެސް، ގާތްގަނޑަކަށް ހަމަހަށްވުރެ ގިނަ ދުވަސް ވެގެން ހިނގައްޖެ، އެ ކާރުތައް ރަޖިސްޓްރީ ނުކުރެވި، އެ ލިބުނު މީހުންނަށް އެ ކާރުތައް ދުއްވޭނެ ގޮތެއް ނެތި، އޭގެން އާމްދަނީ ރަޖިސްޓްރީ ނުކުރެވެންޏާ ނުދުއްވޭނެތާ. ދެއްތޯ؟ އެކަމަކު އެ ލޯންތައް ވެސް ދައްކަން ޖެހޭ. އެހެންމަ ރައްޔިތުންތަކެއްގެ މި، ދެން އަދި ކުރީ ސަރުކާރު ވެސް މި ސަރުކާރު ވެސް، މި ރައްޔިތުންތަކެއްގެ ދިރިއުޅުން މި ތަޅު އެޅެނީ ނޫނީ ދަތިކަމަށް މި ވެއްޓެނީ ސަރުކާރެއްގެ ސިޔާސަތެއްގެ ސަބަބުން. ޓެކްސީ ރަޖިސްޓްރީ ނުވެގެން އުޅޭއިރު މިހާރު ޓެކްސީ ގަރާޖު ސިޓީއެއް ވިއްކަނީ 150,000 ރުފިޔާއަށް. މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއަކީ ހުރިހާ ސަރުކާރެއްގަ ވެސް ރައީސް ވައްކަމުގެ ނޫނީ މި ކޮރަޕްޝަންގެ އެންމެ ބޮޑު ތުހުމަތެއް ކުރެވޭ ތަން. އަދި ހާއްސަކޮށް ވެހިކަލް ރަޖިސްޓްރީއާ ގުޅިގެން ފުލުހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވެސް ހަމަ ވިދާޅުވެފަވޭ، އެއް ގަރާޖަކަށް 100އަށްވުރެ ގިނަ ކާރު ރަޖިސްޓްރީ ކޮށްފަ ހުރި ވާހަކަ. އެކަހަލަ ބައިވަރު މައްސަލަތަކެއް. އެހެންމަ މި ރައްޔިތުންގެ މި ޓެކްސީތައް ލިބިފަހުރި ފަރާތްތަކުގެ ޓެކްސީތައް ރަޖިސްޓްރީ ނުވެ މިހާ ގިނަ ދުވަސްތަކެއް ވަމުންދާއިރު އެކަމާމެދު ކޮން ފިޔަވަޅެއްތޯ އެޅޭނީ؟ މި އާދެ، ތީގަ ހަމަ ވިސްނާލަން އަޅުގަނޑު ދަންނަވާލަން އިނގޭތޯ. އޭރުގަ ވެސް ހަމަ ގާނޫނުތައް ހުންނާނެ، ގަވާއިދުތައް ހުންނާނެ. މިހާރު ވެސް އެބަހުރި މި ގަރާޖެއް ނޫނިޔާ މި ވެހިކަލް ބާއްވާނެ ތަނެއް ނުދައްކާ އޭރުގަ ރަޖިސްޓްރީ ނުކުރެވޭ. މިހާރު ވެސް ނުކުރެވޭ. މަގުމައްޗަކަށް ރަޖިސްޓްރީ ނުކުރެވޭ. އެހެންވީމާ، މި ސަރުކާރުން މި ދެން ކުރަންޖެހޭނެ ކަމެއް އޮންނާނެ މަގުމައްޗަށް ރަޖިސްޓްރީ ކުރަން ފުރުސަތު ދިނުން. އެއީކީ ހަމަ އަޅުގަނޑަކީ ނުވޭ މާލޭގެ ހާލަތު އެއްގޮތުން މިހާރު ކުރެވޭވަރު ކަމަކަށް ވާނެ. އެހެންވީމާ، ގަރާޖެއް ނެތި ގެނައި މައްސަލަ ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. ދެއްތޯ، ގަރާޖެއް އޮންނަން އެބަޖެހޭ. ދެން ގަރާޖް ސިޓީ ކަންތައް ދާގޮތް ތި ވިދާޅުވި. ގަރާޖް ސިޓީއަކީ ހަމަ މި ވަރަށް ފޭކު އާދައިގެ ބުނަންޏާ ހިނގާ ކަމެއް، ފޭކުކޮށް ހިނގާ ކަމެއް. ފިޒިކަލީ އެމީހާއަކަށް އެތަނެއް ނުލިބޭ. ދެން އެހެން އެގޮތަކަށް އެކަން ހިނގާން ވެސް ނުވާނެ. ހަމަ އެމީހަކަށް އެމީހާގެ ވެހިކަލް ބާއްވާ ވަރުގެ ޖާގައެއް ހަމަ އަސްލުގަ ވެސް ހަމަޖެހިފަ އޮންނަން ޖެހޭ އެބަ. އެހެންވީމަ، އެގޮތަށް ނޫން ގޮތަށް ގެނެއްސަ ހުރީމަ މި ދިމާވި އިޝޫ މި ދިމާވަނީ. ދެން އޮންނާނެ ގޮތަކީ، މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ދެއްތޯ، މި އަޅުގަނޑުމެންނަށް މި ހަމަޖެހިފައި އެލްއޯސީގެ ތެރެއިން ދެން އޮންނަ ޕްރޮސެސްތައް ނިމިގެން އެ އެލްއޯސީ ބޭނުން ކުރޭ ހިސާބަށް ދިޔައިމަ، މި ހަތަރު ޕާކިން ބިލްޑިން އެޅޭ ވާހަކަ ދަންނަވައިފި. އެގޮތަށް ޕާކިން ބިލްޑިންތަކެއް އެޅުނީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ޖާގަ ދޭނަން ހަމަ މި ޓެކްސީތަކާ، ޕްރައިވެޓް ކާރުތަކާ، ޕްރައިވެޓް ސައިކަލްތަކާ، ދެން މި ހުރިހާ ތަންތަނަކަށް ވެސް މާލޭގެ ހަތަރު ދިމާލަކުން މި ޕާކިން ޖާގަ ލިބިގެން ދާނެ. އެހެންވީމަ އެއީ މީގަ ދެން ދާއިމީ ހައްލަކަށް. ކޮންމެ ގޮތެއް ޕާކް ކުރާނެ ތަނެއް ނެތިއެއް ރަޖިސްޓްރީއެއް ނެހެދޭނެ. ރައީސް، މި ގަރާޖު ސިޓީގެ ވާހަކަ ރައީސް ވެސް ހަމަ ތި ދެއްކެވި ވާހަކަފުޅުން އެބަ އެނގޭ އެއީ ވަރަށް ފޭކު އެއްޗެއްކަން އެނގިވަޑައިގަންނަވާކަން. ގަރާޖު ސިޓީ އުވާ ނުލެވޭނެތޯ؟ އުވާލާއިރު އޮންނަން ޖެހޭނެ ކާރުތަކަށް ކޮންމެސް ނޫނީ ވެހިކަލްތަކަށް ހަމަ އަސްލު ހައްލެއްވެސް. އެ އޯލްޓަނޭޓިވް ހޯދަދޭނީ ކޮންބައެއްތޯ؟ ސަރުކާރު މި ދެންނެވިނުތަ މިހާރު ޕާކިން ބިލްޑިންތައް މި ކުއްލިއަކަށް ބަޓަނަކަށް ފިއްތާލަން ވާ ކަމެއް ނޫން ދެއްތޯ. މި ޕާކިން ބިލްޑިން އަޅަން ވެސް ހަމަ ފައިސާ ވެސް ބޭނުންވޭ. މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތީ އިރާދަކުރެއްވީތީ ގޮތެއް ހަމަޖެހިފަ މި އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން ހިންގޭ އެކި އެކި މަޝްރޫއުތަކުގެ ތެރޭގަ އެބައިން ހަތަރު ޕާކިން ބިލްޑިން އެޅުން. ދެން މި އަޅުގަނޑު ކައުންސިލްގަ ހުރިއިރުގަ ސޮއިކުރި މަޝްރޫއުތަކުގެ ތެރެއިން އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ އެއް މަޝްރޫއު ފެށުމާ ގާތަށް ގޮސް ވާ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ކޯޓް ނުކުރަން އެދެން މިކަމުގަ. އެހެންވެއްޖެ އެ މަޝްރޫއު ކުރިއަށް ގޮއްސިޔާ ފަސް ބިލްޑިން އެޅުނީ. އެހެންވެއްޖެ މި މަޝްރޫއުތައް ކުރިއަށް ދާވަރަކުން އަޅުގަނޑުމެންނަށް ޕާކިން ސްޕޭސް އެބަ ކްރިއޭޓް ކޮށްދެވޭ. އެހެން ނޫނިއްޔާ ހަމަ މަގުމަތީގަ ބާއްވަން އެއީކީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ސޮލިއުޝަނެއް. މި ރައީސް، ރާއްޖޭގެ ހުރިހާ އެންމެން ވެސް އެއްބަސްވާ އެއްކަމެއް އޮވޭ، އެއީ ރާއްޖޭގެ އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަކަން. ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ކުރަން ހުރިހާ ސަރުކާރުތަކެއްގަ ވެސް ފްލެޓް އެޅި، ފްލެޓް އަޅަން ފެށި. އެހެންނަމަވެސް، ރައީސް މައުމޫނު ފިޔަވާ އެއްވެސް ރައީސަކަށް ނެތް އެމަނިކުފާނުގެ ދައުރުގަ އަޅަން ފެއްޓެވި ފްލެޓެއް ނިމެންދެން ވެރިކަމުގަ ހުންނެވިފައި. އެހެންވީމާ، ތަރައްގީގެ މަޝްރޫއުތަކަށް ބަލާއިރު ބައެއް ބޭބޭފުޅުން ވިދާޅުވޭ، ރިޔާސީ ދައުރެއްގެ ދިގުމިނަކީ 5 އަހަރު ކަމަށް އަދި އެންމެ އެކަށީގެނެއް ނުވެޔޭ. އެހެންވީމާ، މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ ތަރައްގީ، ރައްޔިތުން އެދޭ ތަރައްގީ 5 އަހަރުން ގެނެވޭނެ ކަމަށް، އަދި 5 އަހަރު ނުގެނެވޭނެ ކަމަށް ވާނަމަ، ރިޔާސީ ދައުރު 8 އަހަރަށް ނުވަތަ އެއަށްވުރެ ދިގުކުރަން ވިސްނުންފުޅެއް އެބަހުރިތޯ؟ އަޅުގަނޑު ވައުދުވީ 5 އަހަރު މިކަންކަން ކުރަން އިނގޭތޯ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި 5 އަހަރު ތެރޭގަ މިއަދު އަޅުގަނޑު މިތާ މި ޑިސްޕްލޭ ކުރި މަޝްރޫއުތައް ނިންމާނެ އިރާދަކުރެއްވިއްޔާ. ދެން ފަހު ސުވާލެއް ގޮތުން ހަމަ އަދި އެއް ސުވާލެއް އިނގޭތޯ. އެއީ އަޅުގަނޑު ހަމަ ފެށުނީއްސުރެ ވެސް އަޅުގަނޑުގެ ނޫސްވެރިކަމުގެ ހަޔާތުގެ ވަރަށް ކަންބޮޑުވާ އެއްކަމެއް ނޫސްވެރިޔާ އަޙްމަދު ރިޟްވާން ގެއްލުވާލި މައްސަލަ. އެ މައްސަލަ ސާބިތު ނުވެދިޔުމުގެ އެންމެ ބޮޑު އެއް ސަބަބު އެއީ ފުލުހުން މައްސަލާގެ ހަމަ ކުރީކޮޅު އެޔަށް އިހުމާލުވުން. ރެކޯޑްތަކުން އެހެރީ ފެންނަން ހަމަ ވަރަށް ސާފުކޮށް ރަނގަޅަށް. ރިޟްވާންގެ އާއިލާއިން މަނިކުފާނަށް އެޕޮއިންޓްމަންޓެއް އެދިފައި އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި. އަދި ހަމަ އެއާ އެއްގޮތަށް 4 އަހަރު ވެގެން ދިޔައިރު އާއިލާއިން ރިޟްވާންގެ މައްޗަށް ކަށުނަމާދު ނުކުރެވި، މި 10 އަހަރު ވެގެން ދާއިރު ކަށުނަމާދު ނުކުރެވި އޮތީ ކޯޓުން އެ ނިންމަން ޖެހޭ ޕްރޮސެސް ނުނިމިގެން. މާނަޔަކީ އެ މައްސަލާގަ ނިންމަން ޖެހޭ ނިންމުންތައް ނުނިމިގެންނޭ. އެހެމަ އެބައޮތްތޯ މަނިކުފާނުގެ އެއްވެސް ކަންބޮޑުވުމެއް އެކަމަށް؟ ރިޟްވާންގެ އާއިލާ މަނިކުފާނަށް ބައްދަލުވުން ހުށަހަޅާފަ އެބައޮތްތޯ؟ މި އަޅުގަނޑަކަށް ނޭނގެ ހުށަ ނާޅޭކަށް ނުދަންނަވަން. އަޅުގަނޑަށް އެނގިފައެއް ނެތް ހުށަހަޅާފައި ކަމަށް. އޮވެދާނެ އިނގޭތޯ. މި އަޅުގަނޑު އެހެން ދެން ބަލާނަން. ތި ވިދާޅުވީތީ އަޅުގަނޑު ބަލާނަން ގޮސް. އޮވެއްޖެ އަދި ބައްދަލުވެސް ކުރާނަން އިނގޭތޯ. މި އޮފް ކޯސް ވަރަށް ކަންބޮޑުވޭ ތި މައްސަލަ ނިމުނީތީ. ހަމަ އިންތިހާ ކަންބޮޑުވޭ. ދެން ފަހު ސުވާލެއް ގޮތުން އިނގޭތޯ، އަޅުގަނޑު އެކަނި ކަންނޭނގެ ނޫސްވެރިއެއް ގޮތުން މި ވާހަކަ ދެއްކީ، މީޑިއާގެ އެހެން މީހަކު ލިޔުނު ތަނެއް ވެސް އަޅުގަނޑު ނުދެކެ. އެކަމަ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ކަމެއް އެއީ، މި ދައުލަތުގެ މުއައްސަސާތަކުން އިހުމާލުވާ އިހުމާލުންގެ އެންމެ އަލިގަދަ އެއް ހެއްކަކީ 2 ޖޫން 2024ގަ ހިނގާދިޔަ ހާދިސާ. މަނިކުފާނަކީ ސިފައިންނާ ފުލުހުންގެ އެންމެ މަތީ ވެރިޔާ. މަނިކުފާނަށް އެނގިވަޑައިގަންނަވަން ވާނެ އެއީ ކޮން ދުވަހަކު ހިނގި ކޮން ކަމެއްކަން. މި ދަންނަވަނީ، އަނެއް، އެމްއެންޑީއެފްގެ ތަމްރީނެއްގަ އުޅެނިކޮށް، މިޔަރު ހަމަލާ ދީގެން ނިޔާވި ރ. އުނގޫފާރު ނިއުލައިފް މުހައްމަދު ޒައިދާންގެ ވާހަކަ. އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އޭގަ ދިވެހި ސިފައިންގެ އިހުމާލު އޮތްކަން އެނގޭ. އެކަމާ ގުޅޭގޮތުން ތަކުރާރުކޮށް ސުވާލު ކުރެވުނު. މިހާރު މި 11 މަސް ވީ އިއްޔެއަށް، އެމްއެންޑީއެފުން ވިދާޅުވީ ތިމަންނަމެން ތަހުގީގެއް ކުރީމޭ. އެކަމަ އެ ތަހުގީގު ވެސް ވީ އެމްއެންޑީއެފް ވަތްގަނޑުގަ. އޭގެ އެއްވެސް މައުލޫމާތެއް އެއްވެސް ހިސާބަކަށް ނާދޭ. އެނގޭ ކަމަކީ، ހަމަ މުތުލަގަށް އެނގޭ ކަމަކީ، ޒައިދާން މަރުވީކީ މިޔަރެއް ހަމަލާދީގެނެއް ނޫން. އެ ލިބުނު ޒަހަމްތަކަށް އެކަށީގެންވާ ވަގުތުގަ ފަރުވާ ނުދެވިގެންކަން. އެއީ އެންމެ ރަނގަޅަށް އެނގެން އޮތް ކަމަކީ، ހާދިސާ ހިނގި ހިސާބުން ފެށިގެންނާ، އައިސް ގަން ރީޖަނަލް ހޮސްޕިޓަލަށް ގެނައުނު ހިސާބުން ފެށިގެންނާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރު، އާއިލާއަށް ވެސް އެކަމުގެ މައުލޫމާތެއް ދީފައެއް ނެތް. އަޅުގަނޑު ޒައިދާންގެ މަންމަ ކައިރި އެހިން ކިހާ މުހިއްމު މީހެއް ހެއްޔޭ އެއީ؟ ޒައިދާން މަންމަ ބުނި ތިމަންނަގެ މުޅި ދުނިޔެ އެއީ. އެކަމަކު، ޒައިދާންއަށް އިންސާފަށް މިބުނީ، އެކަން ހިނގާދިޔަ ގޮތެއް ޒައިދާންގެ މަންމަޔަކަށް ވެސް ނޭނގުނު، ދިވެހި ރައްޔިތުންނަކަށް ވެސް ނޭނގުނު، އަޅުގަނޑު މި ތަކުރާރުކޮށް ސިފައިންނާ ސުވާލު ކުރާ މީހާ އަޅުގަނޑަކަށް ވެސް ނޭނގުނު. ޒައިދާން މަރުވެގެން ދިޔައިމާ އެ އާއިލާގެ ކަންކަން ބަލަހައްޓާކަށެއް ދެން ނެތް އެހެން މީހެއް. ޒައިދާންގެ ބައްޕަޔަކީ، އަނެއް ބަލި މީހެއް. ދެން ހުރީ ކޮއްކޮއެއް. މަންމަޔަކީ ސްކޫލެއްގަ މަސައްކަތްކުރަމުން އާމްދަނީ ހޯދި އާއިލާއެއް ވަރަށް ބޮޑަށް ނިކަމެތިވެގެން ދިޔައީ. އެކަމަކު، އެ ހިސާބަކުން ވެސް ދިވެހި ސިފައިން އެއަކަށް ޖަވާބުދާރީއެއް ނުވިއޭ ރައީސް. މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާތޯ މިކަން މިހާ ހިސާބަށް ދިޔައިރު؟ އަޅުގަނޑަކަށް ނޭނގެ. މަނިކުފާނު އަޅުގަނޑު ބަލާނަން އެހެން ތި ވިދާޅުވީމަ އަޅުގަނޑު ތިކަން ބަލާދޭނަން އިނގޭތޯ. އެއީ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެން އެހެން ބައެއް ސުވާލުތައް ވެސް ދެންނެވި ފަދައިން ހުރިހާ ރައްޔިތުން އަޅުގަނޑު ހަމަހަމަ އެއްވެސް ރައްޔިތަކަށް އަނިޔާއެއް ލިބުން މި ބޭއިންސާފުން ކަމެއް ހިނގުން އެއްވެސް ކަމެއް އެއީކީ އެކްސެޕްޓަބަލް ކަންކަމެއް ނޫން. އެހެންވީމަ އެއްވެސް މުއައްސަސާއަކުން އިހުމާލުވެފަވާނަމަ އެކަމެއް ބެލުން އެ އަޅުގަނޑުގެ މި ޒިންމާއެއް އަދި އަޅުގަނޑު އެކަން ހަމަހަމަ ކަމާއެކީ ކުރާނެ ކަމެއް. އެހެންވީމަ ތި ކޭސް އަޅުގަނޑަކަށް ނޭނގެ ތި ގޮތަށް ގޮސް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ތިކަން ބަލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އާދެ އިނގޭތޯ ނުކުތާ. ރައީސް، އަނެއް އަޅުގަނޑު ކުރިން ކުރި ސުވާލު، އަނެއް އަޅުގަނޑު ހީވަނީ ރައީސްއަށް އަނެއް އަޅުގަނޑު ކުރި ސުވާލު މާ ރަނގަޅަށް ފަހުމް ނުވީ ކަންނޭނގެ. މި ޕޮލްކޯއާ ސިފްކޯގެ ވާހަކަ އަޅުގަނޑު ދެންނެވި. މި ރައީސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ސިފައިންނާ ފުލުހުންނާ ކޯޕަރޭޓް ހަދައިގެން ވިޔަފާރި ކުރުމަކީ އެއީ މި ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތް ކަމެއްތޯ ނުވަތަ ރައީސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކޮންކަހަލަ ކަމެއްތޯ؟ އަޅުގަނޑު މި ދޭތެރެއިން ސިފައިންގެ އެމްއެންޑީއެފްގަ ތި ސުވާލު ކޮށްފިން. އަޅުގަނޑު އަހާފަ އޮންނާނީ މި ކޮބާތޯ އޭގެ ބޭނުމަކީ. އަސްލު ވަރަށް ދުވަސްވީ ކަމެއް ދެއްތޯ. ސިފައިންގެ ގަސް އޮވޭ ހަމަ ސިފްކޯ، ޕޮލިހުންގެ ތެރޭގަ ޕޮލްކޯ އޮވޭ. މި އެހެންވީމަ އޭގެ މަޤްޞަދާ، އޭގެ ބޭނުންތެރިކަމާ، މި އެކަންކަން އަޅުގަނޑު އެބަ އޮޅުން ފިލުވަން ކޮބާތޯ އޭގެ ހިސްޓްރީއަކީ. ދެން މީގެ ތެރެއިން ގޯސްތަކެއް ބައެއް މީހުން ހިންގާފަ ހުރުން، އެއީ ދެން މީގަ މި ދިމާވެގެން އުޅޭ މައްސަލައަކީ. އެހެންވީމަ މި ކޮރަޕްޝަންގެ އަމަލުތަކެއް ނުހިނގޭ ގޮތަށް ސިފައިންގެ ވެލްފެއާއަށް، ފުލުހުންގެ ވެލްފެއާއަށް ކަންތައްތަކެއް ސަރުކާރު ބަޖެޓަށް ބަރޯސާ ނުވެ، އާމްދަނީއެއް ހޯދައިގެން އާމްދަނީ ބޭނުންކޮށްގެން ދެފުށް ފެންނަ ނިޒާމެއްގެ ތެރެއިން ކުރުމަކީ ސެންސިބަލް ކަމެއް. އޭގެން ނެތް މި ގަވަރނަންސް އޭންގަލަކުން ބަލާއިރުވެސް މައްސަލަ. އެކަމަކު މީގަ މައްސަލަ މި ޖެހެނީ ކޮރަޕްޝަން އޭގެ ތެރެއަށް ވަނުން، ދެފުށް ނުފެނުން، އެހެން ނޫންތޯ، ނުފޫޒު ބޭނުން ކުރުން. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި އޭގެ ހިސްޓްރީ ބަލާ މި މުޅި ކަންތަކުގެ ތަންކޮޅެއް އިންޑެޕްތަށް އެބަ ދަން އިނގޭތޯ. މި ފަހުން ވަރަށް ގިނަ ސޯޝަލް މީޑިއާގަ ދެކެވުނު ވާހަކައެއް މި ރައީސް ވަރަށް ގިނަ އާރް ބޭނުން ކުރައްވާ ކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ އެއްވެސް ގޮތަކަށް ރައީސް ނަހަމަ ގޮތުގަ އާރަށުގެ ބޭނުން ކުރައްވަންތޯ؟ އަދި އެހެން ރައީސަކު ބޭނުން ނުކުރައްވާ ގޮތަށް ރައީސް އާރަށުގެ ބޭނުން ކުރައްވަންތޯ؟ މި އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް ސޯޝަލް މީޑިއާ ބަލާ އުޅޭތީ ތި ސުވާލަށް ވެސް ރެޑީވެގެން މި އިނގޭތޯ. މި އަޅުގަނޑު މި ވަރަށް ކުރާ ހިތްވާ ކަމެއް ފުޓުބޯޅަ ކުޅުމަކީ. އިނގޭތޯ. ދެން ކުޑައިރު އެކަން ކުރަން އުޅެގެން ނުވެސް ވެފަ މިހިރީ ވެސް. މި ދެން ސިއްހަތު ރަނގަޅަށް ބެހެއްޓުމަށާ އެއްކޮށް ކަސްރަތު ކުރުމަށްޓަކާ ފުޓުބޯޅަ ކުޅެން ބަލާއިރުގަ މި ފުޓްސަލް ދަނޑެއް އާރަށުގަ އެބައޮވޭ ރަނގަޅު ފެންވަރުގަ ހަދާފަ، އަޅުގަނޑު ހަވާލު އިރުގަ ވެސް ކުރީގަ ހަދާފަ ވޭ. އަޅުގަނޑު ހީވަނީ ރައީސް ޔާމީން ވެރިކަމުގަ ހެން ހެއްދެވި އެތަން. މި ދެން މާލޭގަ ހުރި ފުޓްސަލް ދަނޑުތަކަށް ދާން ވެއްޖެޔާ ހަމަ ޓްރެފިކް އިޝޫ. ދެން ވަރަށް ތާށި ބޮޑު ވަރަށް މަދު ފުޓްސަލް ދަނޑުތައް މި ހުންނަނީ. އެހެންވީމަ ޑެޑިކޭޓެޑްކޮށް އޮންނަ ރަށެއް ގާނޫނަކުން ކަނޑައަޅާފަ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމު ހުންނަ މީހަކު ބޭނުންކުރަން އޮންނަ ރަށެއް، އެމްއެންޑީއެފް ބެލުމުގަ އޮންނަ ރަށެއް ވީމަ އެތަނަށް ގޮސްގެން އެހެން މީހަކަށް އުނދަގުލެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ހަފްތާއަކު ތިން ދުވަހު އަޅުގަނޑަށް ވަގުތު ވަންޏާ މިއަދާ ހަމަޔަށް މިއައީ މި ކުޅެން ދެވޭތޯ ބަލަމުން. ދެން އެކަމަކު ހަމަ ބްރޭކްސް ވެސް އައިސް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ހިސާބުތައް ނަގައި މި އެމްއެންޑީއެފް މައުލޫމާތު ނަގައި ބަލާލިއިރުގަ މި ޖުމްލަ މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް ދެވިފަ ވަނީ 116 ފަހަރު. ދެން މީގެ ތެރެއިން 85 ފަހަރު ގޮސްފަ ވަނީ ހަމައެކަނި ފުޓުބޯޅަ ކުޅެން. އެއީ ގާތްގަނޑަކަށް 3 އަވަރސް ވާނެ، ދިޔުމާ އައުމާ 3 އެންޑް ހާފް އަވަރސް ވަރު ވާނެ. ކުޅެން ދިޔުން މާނައަކީ އަޅުގަނޑާ އެކީގަ ދާނީ ކުޅެން ދާ، އަޅުގަނޑާ އެކީގަ ދާ ކުޅެން ދާ ބޭފުޅުން. އެހެންވީމަ ކުޅެލަން ގޮސްލާފަ، ކުޅެލާފަ މި އަންނަނީ. އެހެންވީމަ އޭގެ ތެރެއިން މި 85 ފަހަރު ދެވިފަ ވަނީ ފުޓުބޯޅަ ކުޅެން. ދެން އޭގެ ތެރެއިން މި ކުޅުން ފިޔަވާ ހަމަ ފެމިލީއާ އެކީގަ، ފެމިލީއާ އެކީގަ އަޅުގަނޑު ގޮސްފަ ވަނީ 31 ފަހަރު. އިނގޭތޯ؟ ދެން މި 85 ފަހަރުގެ ތެރެއިން ބައެއް ހުކުރު ދުވަސްތަކުގެ ފެމިލީ ގޮސްފަ ހުންނާނެ. އެހެންވީމަ، ފެމިލީ އެކަނި ހަމަ ކުޅުމަކާ ނުލާ ގޮއްސަ އުޅެފަ ހުރީ ވޭތުވެދިޔަ 532 ދުވަސް ތެރެއިން 31 ފަހަރު. އެހެންވީމަ، އެ ދެކޭ ވާހަކަ އެހާ ރަނގަޅެއް ނޫން. ދެން ތެޔޮ ހަރަދު ކިހާވަރެއްތޯ ވީ؟ ވެސް އަޅުގަނޑު އޮޅުން ފިލުވި. އަޅުގަނޑުގެ ލޯންޗް ދަންޏާ ދާނެ އިތުރު ދެ ސެކިއުރިޓީ ލޯންޗް އިނގޭތޯ. އެ ދެ ސެކިއުރިޓީ ލޯންޗުގެ ތެލާ އެއްކޮށް ތިން ލޯންޗުގެ ތެޔޮ މިއަދާ ހަމަޔަށް ހަރަދުވެފަވަނީ 844,000 ރުފިޔާ، 44,635. ދެން 60 ލާރި. އެހެންވީމަ އެއީ 116 ދަތުރަށް ބަލާއިރުގަ ކުރެވިފަ ވަރު. ދެން މިދެންނެވިހެން، ކުޅިވަރު ކުޅެން މިދަނީ ހަމައެކަނި މައިގަނޑު ގޮތެއްގަ. ދެން ހެލްދީކޮށް ހުރުމަކީ އަޅުގަނޑު ވަރަށް ބޭނުންވާ ކަމެއް. ދެން ހެލްދީކޮށް ނުހުރެއްޖިޔާ، ދެން އަޅުގަނޑު ހިތަށް ރަނގަޅު ކަމެއް ހެން އެއީކީ. ދެއްތޯ އެހެން ކުޅިވަރު ކުޅެލަން ވެގެން، ފުޓުބޯޅަ ކުޅެން ވެގެން މި ދިޔައީ 116 ދަތުރު ތެރެއިން 85 ފަހަރު. ދެން ރައީސް ފަރިއްކުޅުވާ އެއްޗިހި ކަމަށް ބުނާ އެއްޗިހި ގަތުމަށް ހޭދަވާ ވާނެ ބައެއް ބިލްތައް ކަމަށް ބުނާ ބިލްތަކެއް ސޯޝަލް މީޑިއާގަ ދައުރުވި. އެއީ ސައްހަ އަޅުގަނޑު ވެސް ބިލްތަކެއް. ތިކަމާ ހައިރާންވި އެ ބިލެއް ފެނިގެން. އަނެއްކާ އަޅުގަނޑު ގައިމުވެސް އެދުވަހު ނުކާ އެއްޗެއް އެ ބިލުގަ ހުރީ ވެސް. ދެން އަޅުގަނޑު އަހައިފިން މި މުލިއާގޭގެ މިނިސްޓަރ އަރިހުގަ އަހައިގެން އެދުވަހުގެ ބިލުތައް ވެސް ހޯދާ ބަލަން ވެސް ބަލައިފިން. ފޯމެޓް ވެސް ތަފާތު. ދެން ކޮންމެއަކަސް އެވެސް ހަމަ ޓޯޓަލީ ފެބްރިކޭޓެޑް އެޒް ޔޫޝުއަލް. މި ސޯޝަލް މީޑިއާގެ ތަންތާގަ އަޅުގަނޑާ ބެހޭގޮތުން، އަޅުގަނޑުގެ ފެމިލީއާ ބެހޭގޮތުން، އަޅުގަނޑުގެ ދަރިންނާ ބެހޭގޮތުން މި ހަދާ ދޮގުތަކުގެ ތެރެއިން ދޮގެއް އެވެސް. މި ދެން އަޅުގަނޑު މި މުލިއާގޭ މިނިސްޓަރ އަރިހުން މައުލޫމާތު ހޯދާލައިފިން. ހޯދާލިއިރުގަ މި ތައްޔާރުގެ މި އަޅުގަނޑަށް ހަމަ ވަރަށް އުނދަގޫވާ މައްސަލައެއް މި ދޮގު ދެން ތަންކޮޅެއް މައްޗަށް ކަރަ މިދަނީ. ދޮގު ހަދާއިރު ވެސް މިހާރު ކިހިނެއްކަމެއް ނޭނގެ މި މީހުންގެ މި ދޮގުގެ ފެންވަރު މި ހުންނަނީ. ހަމަ ޚިޔާލަށް ގަންނަނީ ކަންނޭނގެ ހަމަ 100% ފެބްރިކޭޓެޑް ދޮގު ހަދާލުން މި ވަރަށް ސަޅި ކަމެކޭ. ދެން އަޅުގަނޑަށް ކަންނޭނގެ އޭގެ މަޤްޞަދެއް. މި 2026 ވަނަ އަހަރު އެއްކޮށް، މުޅި އަހަރު އެއްކޮށް މި މުލިއާގެ ކެއުމަށް ޚަރަދުވެފަ ވަނީ 565,703 ރުފިޔާ 93 ލާރި. ދެން އާރަށަށް ދިޔަސް ހަމަ މުލިއާގެ ބަދިގެން ދަނީ ހަމަ އާރަށަށް ދިޔަސް ހަމަ މި ބަޖެޓް ތެރެއިން ހަމަ އެ ކާތަކެތި ގެންގޮސްގެން ކާނީ. ހަމަ އާރަށަކަށް ވަކި ބަޖެޓެއް ނޯވޭ ކެއުމަކަށް. ދެން މި އަހަރުގެ އޭޕްރީލް މަހުގެ 30އާ ހަމަޔަށް މުލިއާގޭގެ ކެއުމަށް ހަރަދުވެފަ ވަނީ 175,564 ރުފިޔާ 17 ލާރި. މި ރައީސް ވަރަށް ބޮޑަށް ކެމްޕޭން ތެރޭގަސް ދެއްކެވި ވާހަކަ އެއްފަސްކުރުމުގެ ސިޔާސަތަކީ ރައީސް ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ ސިޔާސަތެކޭ. ދެން މިހާރު އެއްރަށުގެ ރައްޔިތުން، އަޅުގަނޑު ހަނދާންވަނީ އެ ހިރިމަރަދޫގެ ރައްޔިތުން ހަނިމާދޫއަށް ބަދަލުވާ ގޮތަށް ނިންމާފަ މިއޮތީ ދެއްތޯ. ދެން ރާއްޖޭގެ އެހެން ރަށްރަށް އެބަހުރި ވަރަށް ކުދިކުދި ރަށްރަށް ބޮޑެތި ހަރަދުތައް މިދިޔަ ސަރުކާރުތަކުން ކޮށްފަ ހުރި ރަށްރަށް. އެ ރަށްތަކަށް އެކަށީގެން ނުވާ ވަރުގެ ބޮޑެތި ދަނޑުތަކާ ސްކޫލްތަކާ އަޅާފަ ހުރި ރަށްތައް ވެސް އެބަހުރި. އެގޮތުން މިސާލަކަށް ފާހަގަކޮށްލަންޖެހޭ މީމަތޮޅު ރަތްމަންދޫ އެރަށުގެ ބައެއް ރައްޔިތުން ޕެޓިޝަނެއްގެ ސޮއިކޮށް ރައީސް އޮފީހަށް ވެސް ވަނީ ފޮނުވާފަ މި އެރަށުގެ ރައްޔިތުން ބަދަލުވާން ބޭނުން ކަމަށް. އެހެންނަމަވެސް ބައެއް ރައްޔިތުން ނުރުހޭތީވެ ބަދަލު ނުވެވިގެން އުޅެނީ. ކޮބާތޯ އެފަދަ ހާލަތްތަކުގަ ރައީސް ކިހިނެއްތޯ ކަންތައް ކުރާ؟ އަދި ރަތްމަންދޫގެ ކޭސް ރައީސްއާ ހިސާބަށް އައިސްތޯ؟ އާދެ، ރަތްމަންދޫ ކޭސް އައިސްގެން، ޕެޓިޝަނެއް އައިސްގެން އަޅުމެން ސަރވޭ ވެސް މި ކޮށްފިން އިނގޭތޯ. ދެން ސަރވޭ ޕެޓިޝަންގަ އޮތްވަރުގެ ތާއީދެއް ސަރވޭއަކުން ނުފެނޭ އިނގޭތޯ. އެހެން ނަމަވެސް ހަމަ މި ރަށުގެ މެޖޯރިޓީ ތާއީދު ކުރަނީ އެހެން ރަށަކަށް ބަދަލުވާން. ހިރިމަރަދޫ ހަމަ ވަރަށް ބޮޑު ތާއީދެއް ދީފަ އެބަ. ދެން އަޅުމެން މި ބަލަނީ ހަމަ އެ ދެ ރަށްވެސް އެހެން ރަށަކަށް އެއްފަސް ކުރަން. ދެން އަދި އެގޮތަށް އެބަހުރި ވާވަތޮޅު ރަކީދޫ، ރަކީދޫ ހަނދާންވަނީ އަޅުގަނޑު އެ ރަށުގެ ކައުންސިލާ މީޓް ކުރީމަ ހަމަ ރަށުގެ ރައްޔިތުންގެ ފަރާތުން އެދިފަ އެބަ މި ރަށުން އެހެން ރަށަކަށް ބަދަލު ކުރަން. ދެން އެހެންވީމަ އެއްފަސް ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ސިޔާސަތެއް. ސަރުކާރުގެ ދެމެހެއްޓެނިވި ތަރައްގީ ސިޔާސަތުގެ ތެރެއިން ވަރަށް ބޮޑު ކަމެއް އެއްފަސް ކުރުމަކީ. އެއްފަސް ކުރުމަށްޓަކާ މި ކުރާ ކަމަކީ ގޯއްޗެއް ދީފަ، އެ ގޯތީގަ ތިން ކޮޓަރީގެ ގެއެއް އަޅާފަ، ފުލީ ކޮމްޕްލީޓް ކޮށްފަ، ތަޅުދަނޑިއާ އެއްކޮށް، ތަޅުދަނޑި މި ދެނީ އެ ގެ އެއްކޮށް ނިންމާފަ، އަދި އެ ގެއަށް ބަދަލުވުމަށްޓަކާ ބަދަލުގެ ފައިސާ ވެސް ދީފަ. އެއީ އެ މޮޑެލްއަކީ. އެ މޮޑެލްގެ ދަށުން ހަރަދު ކުރުން ވެސް އަގު ހެޔޮ ލޯންގް ޓާމަށް ބަލާއިރުގަ މި ކުޑަކުޑަ ރަށެއްގަ މީހުން މި އުޅުމަށްޓަކާ އެ ރިކަރަންޓް ކޮސްޓުގެ ހިނގާ ހަރަދަށްވުރެ. އެހެން ސަރުކާރުން ވަރަށް ތާއީދު ކުރާ ކަމެއް އެއީ. އަދި ކޮންމެ ކުދިކުދި އާބާދީ ނޫން، ތަންކޮޅެއް މީޑިއަމް ސައިޒްގެ އާބާދީތައް ވެސް އެއަށްވުރެ ބޮޑު މި އަރބަން ސެންޓަރަކަށް މިސާލަކަށް ބަދަލުވާން ބޭނުންވަނީ، ނޫނީ ސިޓީއަކަށް ބަދަލުވާން ބޭނުންވިޔަސް އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކީ ބަލައިގަންނާނެ ކަން. ސަރުކާރުން ހަމަ އިސްކަމެއް ދީގެން އެމީހުންނަށް ބޭނުންވާ ގޯތިތައް ގެ އަޅާދީފަ ބަދަލުކޮށްދޭނަން. މިހާރު ބަންގި ގޮވަން 2 މިނެޓަށް ވެފަ އޮތީމަ، އަނެއްކާސް ބްރޭކެއް ނަގާފަ މި އަޅުގަނޑުމެން ފަށާނެ ދެން ހުރި ސުވާލުތަކަށް ޖަވާބު ދިނުމަށް، 7:45ގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޚަބަރާ މަޢުލޫމާތު ގެނެސްދިނުމުގަ އަންނަ އަހަރު ޕީއެސްއެމް ނިއުސް.